วันตี้ 16 กรกฎาคมนี้ วันนี้ทางรายการธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจจากวัดชัยสถาน ซึ่งมีท่านพระครูสมุห์วิสุวัฒน์ วรจิตโจ ซึ่งเป๋นนายสถานีจัดผังรายการ หื้อกับตางรายการตี้ออกคลื่นวิทยุ ตี้คลื่นวิทยุเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม วัดสายฝายหิน นะ ตี้คลื่น 104.5 เมกะเฮิรตซ์ นะ ซึ่งท่านผู้ฟังสามารถรับฟังได้ตั้งแต่บ่ายโมงถึง 3 โมง นะ เป๋นเวลา 2 ชั่วโมงเต็มๆ เนี่ย เกี่ยวกับรายการธรรมะ ตางรายการซึ่งมีท่านอาจารย์พระครูประภัชชัยคุณ เจ้าคณะตำบลสันปูเลยเขต 2 เจ้าอาวาสวัดชัยสถาน พร้อมกับกระผมอาตมาภาพ วัด พระครูสิริอมราภิรัตน์ วัดสันอุ้ม หรือว่าวัดอมราราม ตำบลเชิงดอย อำเภอดอยสะเก็ด เชียงใหม่ ได้นำธรรมะมงคลมาฝากกับท่านผู้ฟังประจ๋ำวันพุธ ทุกวันพุธ นะ เดือนไหนก็จะได้มาเจอมาปะกั๋นสี่ครั้งตวยกั๋น นะ สี่ครั้ง นะ โดยเฉพาะวันพุธนี้ ตางรายการก็ได้นำสิ่งที่เป๋นมงคล สิ่งที่ดีงาม นำมาฝากกับศรัทธาท่านผู้ฟังทั้งหลาย ตี้ว่าสิ่งที่เป๋นมงคลก็คือธรรมะมงคล นะ บ่ได้นำเอาวัตถุมงคลมาแจก แต่เอานำธรรมะกำสอน นะ ซึ่งเป๋นอริยธรรม คุณงามความดี ตี้เป๋นกำสอนของพระพุทธเจ้ามาฝากกับท่านผู้ฟังทั้งหลาย ศรัทธาก็ฟังแล้ว มีความคิดเห็นเกี่ยวกับเรื่องที่ฟังไปแล้วนะ ก็สามารถสนทนาธรรมกั๋นได้นะ เพิ่มเติมทัศนะความคิดเห็นนะ ร่วมรายการกับตางวัด กับตางรายการได้ ซึ่งก็สามารถ กับตางรายการ นะ 053-114-332 นะ 053-114-332 ก็สามารถร่วมกับตางรายการโดยการโทรศัพท์มา หรือว่านำความรู้ความเข้าใจ๋ หรือว่าสิ่งต่างๆ ตี้เป๋นสิ่งตี้ดีงามนะ เป๋นธรรมะมงคล นำมาฝากตางรายการได้นะ ร่วมรายการนะ ซึ่งตางรายการมีความยินดีตี้ต้อนรับกับท่านผู้ฟังตี้ก่ำลังรับฟังรายการเป๋นประจ๋ำ ก็ขอขอบคุณไว้นักๆ หลายๆ ขออนุญาตรับโทรศัพท์ก่อนเน่อ ครับผม ก่ำลังจัดรายการครับผม ครับผมครับ ครับ ก่ำลังจัดรายการครับผม ก่ำลังจัดรายการวิทยุครับ ครับผม ครับ ขอบคุณครับผม ครับ อันเกี่ยวกับธรรมะของพระสัมมาสัมพุทธเจ้า ซึ่งเป๋นสิ่งที่สำคัญตี้คนเฮาจะขาดบ่ได้นะ บ่ว่าจะเป๋นคนตี้ใด ศาสนาใดก็ต๋ามนะ ซึ่งธรรมะเป๋นเรื่องสำคัญของชีวิต ซึ่งเป๋นปัจจัยสำคัญ นอกเหนือจากปัจจัยสี่ที่เราจะต้องพึ่งพาอาศัยแล้ว ปัจจัยที่ห้านี้คือธรรมะนะ ธรรมะเป๋นปัจจัยสำคัญในก๋านดำเนินชีวิตของคนเฮา ถ้าคนเฮาขาดธรรมะนะ ขาดธรรมะ ก็ถือว่าชีวิตนั้นจะถึงความหายนะเลยทีเดียว เพราะว่าธรรมะเป๋นสิ่งสำคัญกับชีวิตนะ จ๋ำเป๋นกับชีวิตอย่างยิ่งใหญ่เลยทีเดียว อย่างขาดเหียบ่ได้นะ โดยเฉพาะเกี่ยวกับธรรมกำสอนของพระพุทธเจ้าตี้ว่าด้วยเรื่องของอริยมรรคแปดประก๋านเนี่ย เป๋น ป๋นวิถีชีวิตของคนเฮา ใจ๊นำดำเนินชีวิตไปตลอดแล้วนะ ซึ่งเป๋นสิ่งตี้เฮาต้านตังหลายนะ ควรภาคภูมิใจ๋ตี้เกิดมาแล้วพบพระพุทธศาสนานะ พบพระพุทธศาสนา ศาสนาพุทธนะ เป๋นศาสนาประจ๋ำนะ จิตประจ๋ำใจ๋ของคนพุทธนะ และคนทั่วโลกนะ ซึ่งก็บ่สงวนลิขสิทธิ์ตี้ใผจะมานับถือ หรือบ่นับถือก็ต๋ามนะ ซึ่งเป๋นสิ่งตี้มีคุณค่าอย่างยิ่งสำหรับเฮาตี้ได้เกิดมาพบพุทธศาสนา พบพระพุทธเจ้า อาตมาจึงย้ำบ่อยๆ เกี่ยวกับเรื่องรัตนะทั้งสามประก๋านเนี่ย เป๋นรัตนะตี้สำคัญกับชีวิตของคนเฮา เป๋นตี้เปิ้งนะ เป๋นตี้เปิ้งอันประเสริฐนะ ตี้เปิ้งอันประเสริฐ ตี้คนเฮาตังหลายจะขาดเหียบ่ได้นะ ก็มีศรัทธาบางผู้บางท่านก็ไปร่วมกิจกรรมช่วงตี้ผ่านมานะ ตี้หอแสดงสินค้าภาคเหนือนะ เปิ้นจัดกิจกรรมธรรมนาวาวังเนี่ย ซึ่งมีคณะจัดรายก๋าน จัดเกี่ยวกับธรรมะนะ ก็มีหลายภาคส่วนนะ ทั้งนี้ทั้งนั้นก็มีพระบาทสมเด็จพระเจ้าอยู่หัวพร้อมกับพระราชินี ได้เสด็จมาเป๋นนะ ประธานในก๋านจัดงานครั้งนี้โตยนะ มาร่วมฟังธรรมเทศนาของคณะพระภิกษุนะ ครูบาอาจ๋ารย์ตี้นำธรรมะมาสู่ชุมชนทั้งหลาย ซึ่งก็เป๋นสาระสำคัญนะ เป๋นโจ้คกับคนตี้ได้ไปและเป๋นสิ่งตี้ดีงามนะ เป๋นมงคลชีวิตเกิดขึ้นกับตั๋วเฮานะ เพราะว่าเป๋นสิ่งตี้สำคัญของชาวพุทธตี้ควรตี้จะศึกษาหื้อเข้าใจ๋นะ โดยเฉพาะธรรมคำสอนของพระสัมมาสัมพุทธเจ้า ถึงแม้ว่าช่วงนะ ต้นเดือนจ๋นเถิงก๋างเดือนนี้ก็จะมีข่าวๆ เกี่ยวกับพระสงฆ์องค์เจ้าต่างๆ นะ เกิดขึ้นอาจจะทำหื้อศรัทธาคลอนแคลนนะ เกิดความกระทบกระเทือนทางจิตทางใจ๋ เวลาได้ฟังข่าวพระสงฆ์องค์เจ้านะ เถิงขั้นตี้มียศสูงเถิงขั้นพระเทพ เป๋นพระราชาคณะนะ ซึ่งพระบาทสมเด็จพระเจ้าอยู่หัวนั้น พระองค์ทรงประทานสมณศักดิ์เหล่านี้หื้อกับท่านเหล่านั้น แต่เฮาก็อาจจะผิดหวังบางผู้บางท่านบางคนนะ ตี้ได้รับฟังข่าวคราวเกี่ยวกับคณะสงฆ์ พระสงฆ์องค์เจ้าตี้ได้พลาดพลั้ง พลั้งเผลอได้ผิดพลาดไปนะ ทำหื้อหวั่นไหวนะ วงเล็บ บางคนนะ บางคนนี่อาจจะส่วนนักส่วนน้อยก็ยังบ่ได้วัดปริมาณเตื้อนะ แต่ก็มีผลกับก๋านกระทบกับศรัทธา คือความเชื่อมั่นในตั๋วพระสงฆ์นะ ทำหื้อเกิดวิกฤตศรัทธา ตี้เฮาว่าวิกฤตศรัทธา ทั้งนี้ทั้งนั้นก็บ่เป๋นผลกระทบสำหรับคนตี้มีศรัทธามั่นคงแล้ว โดยเฉพาะศรัทธาชาวล้านนาของเฮาเชียงใหม่เนี่ยเนาะ เป๋นเมืองพุทธนะ ตี้มีความศรัทธาในพระพุทธศาสนาอย่างมั่นคงนะ จะสังเกตว่ากิจกรรมประเพณีต่างๆ เนี่ย ก็ยังมีศรัทธายังแน่นแฟ้นอยู่ ก็มีหายหน้าหายต๋าไปพ่องก็สำหรับคนตี้ยังมีศรัทธาบ่มั่นคงนั่นเองนะ ในวันนี้ก็อยากจะอู้เรื่องเกี่ยวกับพระสงฆ์องค์เจ้า แต่บ่ได้มาวิจารณ์ บ่มาซ้ำเติมท่านนะ แต่ว่าอู้ความจริงหื้อศรัทธาได้ฟังกั๋น เวลามีเหตุก๋ารณ์เรื่องราวแบบนี้เกิดขึ้น เฮาจะทำจิตใจ๋ วางจิตวางใจ๋ของเฮาไว้จาใดถึงจะถูกต้องนะ ถึงจะบ่เป๋นผลกระทบผลเสียกับชีวิตของเฮา จิตใจ๋ของเฮาตี้เฮาได้รับทราบนะ เกี่ยวกับเรื่องราวของพระสงฆ์ตี้ผิดพลาดไปนะ ตี้ทำหื้อจิตใจ๋บางคนไขว้เขวนะ เกิดหันหลังหื้อกับตางพุทธศาสนา ก็มีบางท่านบางคนนะ ก็อยากจะทำความเข้าใจ๋ในส่วนนี้ หื้อศรัทธาได้รับทราบ ได้รับทราบนะ บางอย่าง เพื่อตี้จะเป๋นข้อตี้จะนำไปพินิจพิจารณา หื้อเป๋นหลักในจิตในใจ๋ เวลาเฮามีข่าวคราวเรื่องเหล่าตี้เฮาบ่พึงปรารถนา บ่อยากได้ยิน บ่อยากเจอ แต่มันก็ต้องเจออยู่ดีนะ ซึ่งข่าวคราวก็เป๋นตี้ประจักษ์ เป๋นตี้ได้ทราบ ได้หัน ได้ดูนะ ได้ฟังจากตางสื่อต่างๆ ตางทีวี แม้แต่สื่อออนไลน์ต่างๆ นะ ตางโทรศัพท์ ตางหลายๆ ตางนะ ตางออนไลน์ ก็ได้รับทราบเกี่ยวกับมีแต่เรื่องเหล่านี้ตึงวันนะ บางครั้งก็ บางคนก็ก้าย เออ มีแต่เรื่องตุ๊เจ้าเนาะ ทำหื้อจิตใจ๋มันขุ่นมัวไปตวย ขุ่นมัวไปตวย จิตใจ๋บ่เบิกบาน บ่สบายใจ๋นะ เมื่อหันสิ่งเหล่านี้นะ ก็พลอยตำหนิพระสงฆ์องค์เจ้าไปตวย พลอยตำหนิสีกาอุบาสิกาไปตวยนะ ทำหื้อจิตใจ๋มันเศร้ามันหมองนะ ทำหื้อมันเสียความรู้สึก บางคนเนาะ แต่บางคนตี้มีความศรัทธาหนักแน่นแล้วก็คงบ่มีปัญหานะ คงแยกแยะนะ แยกแยะได้ว่าพระสงฆ์องค์เจ้าตี้เป๋นข่าวเป๋นคราวนั้นนะ ก็อยู่ใน เป๋นธรรมะธรรมชาติอย่างนึ่งนะ ตี้พ่ายแพ้ต่อความเป๋นพระสงฆ์นะ ความพ่ายแพ้ตี้ได้ต่อพระธรรมวินัยตี้ได้ปฏิญญาความเป๋นสมณะนะ สารูป ความเป๋นพระ แต่ก็พ่ายแพ้ไปนะ ความพ่ายแพ้นี้เปิ้นฮ้องว่าปาราชิกนะ ปาราชิกแปลว่าผู้พ่ายแพ้ ผู้พ่ายแพ้ในความเป๋นตั๋วเก่า บ่สามารถตี้จะตั้งอยู่ในความเป๋นพระสงฆ์ได้นะ ซึ่งก็เป๋นสิ่งตี้สามารถตี้จะเกิดได้กับทุกคนนะ ทุกพระสงฆ์ตี้ยังบ่บรรลุธรรมเถิงขั้นพระอนาคามีและพระอรหันต์นะ ฉะนั้นเฮาในความรู้เบื้องต้นนี้ก็นะ ท่านผู้ฟังทั้งหลายก็ควรทราบความจริงว่าตราบใดตี้นะ คนเฮา คนเฮาหมายถึงบริษัททั้งสี่เนี่ย ตี้จะดำรงต๋นเจริญรอยต๋ามมรรคมีองค์แปด แต่ว่าไปบ่เถิง ไปบ่รอดเนี่ยนะ พ่ายแพ้ก่อน ยกธงขาวเหียก่อนเนี่ย ไปบ่รอด ไปบ่รอด เพราะว่าท่านเหล่านั้นยังไปบ่เถิงขั้นอนาคามีและอรหันต์นะ ตราบใดตี้ยังบ่บรรลุเถิงขั้นอนาคามีและพระอรหันต์เนี่ย พระสงฆ์ก็ยังผิดพลาดในส่วนนี้ไปตวย เป๋นใดตึงอู้แบบนี้ก็เพราะว่าเฮายึดหลักก๋านตี้ว่าพระอริยบุคคลเนี่ยมีแปดจ๋ำพวกนะ สรุปมันมีสี่ ย่อโดยมีสี่นะ อริยบุคคลมีสี่จ๋ำพวกนะ คือมีโสดาบัน สกทาคามี อนาคามี และพระอรหันต์นะ สี่จ๋ำพวก ท่านทั้งสี่จ๋ำพวกเนี่ย ก็มีคุณสมบัติ มีคุณธรรมตี้จะเป๋นพระอริยบุคคลได้ก็มีเครื่องวัดอยู่นะ เครื่องวัดนั้นก็คือสังโยชน์ 10 ประก๋านนะ ใผผ่านด่าน 10 ประก๋านนี้ได้ก็จะถือว่าเป๋นพระอรหันต์นะ ใผผ่านได้แค่สามนะ 3 ใน 10 เนี่ยก็ได้เป๋นแค่โสดาบันกับสกทาคามีนะ ผ่านสาม ถ้าผ่านห้านี่เป๋นอนาคามี ห้าด่านนะ ถ้าผ่านทั้ง 10 ด่านเนี่ยก็เป๋นพระอรหันต์นะ ด่านแรกเปิ้นฮ้องว่าสักกายทิฏฐินะ ด่านตี้สองเปิ้นฮ้องว่า สีลัพพตปรามาส นะ ด่านตี้สามจื้อว่า วิจิกิจฉา นี่ สามด่านนี้ถ้าใผผ่านนะ ใผผ่าน ผู้นั้นก็จื้อว่าเป๋นอริยบุคคลขั้นโสดาบันนะ และด่านทั้งสามด่านนี้ก็มีพระสองจ๋ำพวกตี้ผ่าน แต่พระอริยบุคคลนะ ด่านประเภทแรกคือโสดาบันนี้ผ่านสามข้อนะ สกทาคามีผ่านสามข้อเหมือนกั๋น แต่ว่ามีบรรเทาความโลภะโทสะโมหะนี่เบาลงนะ เบาลง เบาลงกว่าโสดาบันนะ คือบ่โขด บ่โลภ บ่หลง เต้ากับโสดาบัน โสดาบันยังหนักกว่า อันประมาณนั้นนะ นะ โสดาบันยังหนักกว่า แล้วอนาคามีเนี่ยนะ ผ่านห้าด่านนะ สามด่านแรกคือสักกายทิฏฐิ วิจิกิจฉา สองวิจิกิจฉาเนาะ สีลัพพตปรามาสเนี่ย สามอย่างเนี่ย สกทาคามีและอันโสดาบันเนี่ยเปิ้นผ่านนะ แล้วอีกสองด่านเนี่ยเป๋นพระอนาคามี คือกามราคะและปฏิฆะนะ กามราคะปฏิฆะ รวมในเบื้องต้นสาม รวมเป๋นแหมสองอย่างนี้ก็เป๋นห้านะ เปิ้นฮ้องว่าโอรัมภาคิยะสังโยชน์นะ สังโยชน์ก็คือกิเลสตี้ผูกมัดจิตใจ๋นะ ผ่านกิเลสนะ ผ่านด่านกิเลสเนี่ยนะ ตี้ผูกมัดจิตใจ๋ของคนของสัตว์ทั้งหลายไว้เนี่ยนะ พระอริยบุคคลนะ พระอริยบุคคลเนี่ยสามารถผ่าน เปิ้นก็ฮ้องต๋ามนะ คุณสมบัติตี้ผ่าน สามารถผ่านกิเลสนี้ได้ ถ้าผ่านสามด่านก็เป๋นโสดาบันนะ และสกทาคามีนะ ถ้าผ่านห้าด่านก็เป๋นพระอนาคามี พระอนาคามีนี่ผ่านนะ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส กามราคะ ปฏิฆะนะ ห้าข้อเนี่ยนะ ห้าข้อเนี่ยผ่านไปได้ก็คืออนาคามีนะ ห้าอย่างห้าข้อนะ และแหมห้าข้อนี้เป๋นคุณสมบัติของพระอรหันต์ตี้สามารถผ่านไปได้ทั้ง 10 ข้อเลย 10 ด่านนะ 10 ด่านนะ เพิ่มแหมจากพระอนาคามีมาห้าอย่างก็คือ รูปราคะนะ อรูปราคะนะ ข้อตี้สอง อรูปราคะนะ ข้อตี้สาม อันมานะนะ มานะ มานะคือความถือตั๋วเนาะ และอันอวิชชานะ มานะ อวิชชา ซึ่งคุณธรรมของพระอรหันต์นั้นน่ะจะมีผ่านได้ 10 ข้อนะ 10 ข้อนะ 10 ข้อ ซึ่งสังโยชน์ 10 นะ สังโยชน์ 10 ซึ่งเป๋นเครื่องวัดของพระอริยบุคคล ฉะนั้นพระตี้ยังละสังโยชน์บ่ได้เถิงห้าข้อเนี่ยนะ คือพระสกทาคามี อนาคามีเนี่ยยังละบ่ได้เถิงห้าข้อ ก็ยังมีโอกาสพลาดพลั้งได้นะ มีโอกาสพลาดพลั้งได้นะ นอกจากพระนะ กำว่าพลาดพลั้งเกี่ยวกับเรื่องแม่ญิงนะ เรื่องแม่ญิงนะ เรื่องกามราคะนี่เป๋นคุณสมบัติของพระอนาคามีนะ คือบ่เกี่ยวข้องกับเรื่องเพศ เรื่องก๋านเสพกามแล้วนะ ป๊นเรื่องความเสพกามของพระอนาคามีนะ ตี้อภริยบุคคลน่ะลืมอธิบายเกี่ยวกับต้านผู้ฟังตังหลายหื้อฮับทราบว่า อุบาสก อุบาสิกา ภิกษุ ภิกษุณี อุบาสก อุบาสิกาเนี่ย บริษัทตังสี่เนี่ย ก็สามารถตี้จะเป๋นพระอริยบุคคลได้นะ พระสงฆ์องค์เจ้า ศรัทธาญาติโยม อุบาสกป้อจาย อุบาสิกาแม่ญิงเนี่ย ภิกษุ ภิกษุณี นะ ตังสี่ บรรดาสี่บริษัทเนี่ย เปิ้นตึงว่าบริษัทแปลว่าผู้มีหุ้นส่วนตี้จะดูแลบริหารพุทธศาสนาหื้ออยู่รอดนะ หื้อไปได้นะ มีเพียงบริษัทเดียวอาจจะอยู่ไปบ่รอด เช่นมีกับภิกษุบริษัทอย่างเดียวก็ไปลำบากนะ บ่มีอุบาสกอุบาสิกาคอยหื้อความอุปถัมภ์ประถาก คอยดูแล อย่างปัจจุบันนี้นะ ก็อุบาสกอุบาสิกาตี้เป๋นผู้มีหน้าตี้ดูแลนะ ดูแลหื้อก๋านอุปถัมภ์สนับสนุนพระสงฆ์องค์เจ้าภิกษุบริษัทเนี่ย ก็เป๋นผู้มีหน้าตี้ตี้จะต้องจ้วยกั๋นนะ ดูแลประคับประคองพุทธศาสนาหื้ออยู่รอดปลอดภัยนะ บ่หื้อใผมาย่ำยีทำลายนะ ในหลักก๋านหลักคำสอนของพระสัมมาสัมพุทธเจ้า ซึ่งก็เป๋นผู้ต้องรับผิดชอบตวยกั๋นทั้งบริษัททั้งสี่นะ บ่ว่าจะเป๋นภิกษุ ภิกษุณี อุบาสก อุบาสิกา สรุปแล้วก็คือทุกท่าน ทุกคน ทุกรูปทุกนามนี้สามารถจะพัฒนาตนเป๋นพระอริยบุคคลได้ แต่พระนี้มีสองประเภท สองประก๋านเนาะ พระสมมุติสงฆ์นะ สมมุติสงฆ์ คือสงฆ์โดยสมมุติ โดยแต่งตั้งขึ้นน่ะนะ อย่างพระสงฆ์องค์เจ้าตี้อยู่กับวัดกับวานี่เปิ้นฮ้องพระสมมุติสงฆ์นะ แต่พระตี้บรรลุขึ้นแล้ว เช่นพระสงฆ์ตี้เปิ้นพัฒนานะ พัฒนาขัดเกลากิเลสตั๋วเก่าออกแล้ว จ๋นเถิงนะ เป๋นพระอรหันต์ เป๋นพระอนาคามีขึ้น เป๋นพระโสดาบัน สกทาคามี อนาคามี พระอรหันต์ขึ้นนะ ต๋ามลำดับเนี่ย เปิ้นฮ้องพระอริยสงฆ์นะ พระอริยสงฆ์นะ พระอริยสงฆ์เป๋นบุคคลตี้เฮาได้เปล่งกำว่า สังฆัง สรณัง คัจฉามิ ก็คืออริยบุคคลนะ โสดาบัน สกทาคามี อนาคามี และพระอรหันต์นั่นเองนะ ตี้เฮาเปล่งกำ แม้แต่พระสงฆ์สมมุตินะ พระสงฆ์องค์เจ้าตี้ห่มผ้าเหลือง ครองผ้ากาสาวพัสตร์นี่ ก็ยังได้เปล่งกำว่า สังฆัง สรณัง คัจฉามิ มีพระสงฆ์นะ คือพระอริยบุคคลตี้บรรลุนะ บรรลุธรรมเนี่ย คือบรรลุกิเลส ผ่านกิเลสไปต๋ามลำดับ อย่างตี้ได้กล่าวสังโยชน์ทั้ง 10 ประก๋านนะ สังโยชน์ทั้ง 10 ประก๋านนะ ซึ่งเป๋นสิ่งตี้เอา วันนี้จะนำเรื่องสังโยชน์กิเลสมาเล่าหื้อศรัทธาญาติโยมฟัง เพื่อตี้จะเป๋นความรู้เกี่ยวกับเรื่อง ความรู้เกี่ยวกับเรื่องกิเลสตี้เป๋นตั๋ววัดนะ เป๋นตั๋ววัดความเป๋นพระอริยสงฆ์นะ พระตี้เป๋นอริยสงฆ์ ตะกี้ลืมกิเลสข้อตี้ 9 ไป คืออุทธัจจะนะ อุทธัจจะนี้ก็เป๋นกิเลสตี้อยู่ในกลุ่มของสังโยชน์ตวยนะ กิเลสมี 10 อย่างตี้พระ คนบริษัททั้งสี่เนี่ยจะผ่าด่าน 10 ด่านเนี่ยไปตวยกั๋นนะ ไปตวยกั๋นนะ บ่ว่าจะเป๋นฆราวาสญาติโยม ก็ต้องผ่านกิเลสทั้ง 10 อย่างเนี่ยแหละไปตวยกั๋น ใผจะผ่านกี่ข้อก็มาศึกษากั๋นในวันนี้ ลองสังเกตดูว่าเฮาผ่านกี่ข้อเนาะ ทั้ง 10 ข้อเนี่ย ก็ทบทวนใหม่ว่า 10 ข้อนี้มีหยังพ่อง หนึ่งนะ สักกายทิฏฐินะ สองนะ วิจิกิจฉา สาม สีลัพพตปรามาสนะ สี่นะ กามราคะ ห้า ปฏิฆะ หก รูปราคะ เจ็ด อรูปราคะ แปด มานะ เก้า อุทธัจจะนะ 10 อวิชชานะ ทั้ง 10 ประก๋าน 10 ข้อเนี่ยเป๋นสิ่งตี้วัดว่าตุ๊เจ้าต๋นนั้น หรือว่าศรัทธาคนนั้น จะเป๋นพระอริยบุคคลได้นะ ต้องเอาเนี่ยมาวัด เอาสังโยชน์ 10 ประก๋านเนี่ยนะ วัดข้อแรก เนี่ย ตี้จะวัดข้อแรกคือต้องผ่านไป ต้องจะได้โสดาบันต้องมีสามข้อนะ ต้องผ่านสามข้อแรกคือ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาสนะ ข้อแรกเนี่ย สักกายทิฏฐิ ซึ่งแปลว่าความหันว่าเป๋นตั๋วต๋นนะ ความกึ๊ดหัน ความหันว่าเป๋นตั๋วต๋นนะ จื้อว่าสักกายทิฏฐินะ ทิฏฐิแปลว่าความหัน สักกายะแปลว่าหันว่าเป๋นตั๋วของเฮา เป๋นของคนนั้น เป๋นสัตว์ เป๋นตั๋วต๋น เป๋นบุคคลเราเขาเนี่ยนะ ถ้ามีความหันแบบนี้จื้อว่ามิจฉาทิฏฐินะ ถ้าหันว่ามันบ่ใจ้ตั๋วเฮา ถือว่าเป๋นสัมมาทิฏฐินะ นะ ซึ่งเป๋นหลักตี้พิสูจน์นะ อย่างตึงวันนี้เฮามีความหันว่าเป๋นตั๋วเฮาก่อนะ ลองถาม ถ้าหันเหมือนพระพุทธเจ้าว่า ตั๋วเฮาเนี่ย ตี้เฮาสมมุติว่าเป๋นตั๋วเฮาเนี่ยนะ สมมุตินะ ตี้ว่าอัตตา อัตตาหมู่นี้นะ เป๋นสมมุตินะ เป๋นเสิ่งตี้ตั้งหื้อมาฮ้องจื้อกั๋นนะ จื้อ อย่างอาตมาจื้อพระครูสิรินะ ก็เป๋นสมมุติทั้งนั้นน่ะ เป๋นก๋านตั้งจื้อขึ้นมานะ แต่เป๋นอย่างพระครูนี่บ่ใจ้ตั้งจื้อบุคคลตี้ธรรมดาตั้งจื้อ แต่เป๋นพระราชา เป๋นพระมหาราชามหากษัตริย์ตั้งหื้อ อย่างเช่นพระราช พระเทพ พระหยังทั้งหลายตี้เป๋นข่าว เป๋นข่าวเนี่ย เนี่ย เป๋นก๋านตั้งนะ คล้ายๆ ว่าหื้อก๋ำลังใจ๋กับพระสงฆ์องค์เจ้าตี้บวชมาเมินนะ มาขยัดขจัดนะ ขัดเกลากิเลสนะ ขยัดขัดเกลากิเลส ใผขัดเกลากิเลสบ่ได้ สู้กิเลสบ่ไหวก็พ่ายแพ้กิเลสไป เปิ้นฮ้องว่าปาราชิกไป ปาราชิกไปนะ เช่น ก๋านมีเมียเนี่ย ก๋านมีเพศสัมพันธ์กับสีกา ก็ถือว่าขาดจากความเป๋นตุ๊เจ้านะ ขาดเป๋นความเป๋นตุ๊เจ้า เพราะว่าตุ๊เจ้ามีคุณสมบัติ แต่ถ้าเป๋นฆราวาสญาติโยมบอกยังบ่ขาดเนอะนะ ยังมีเมียได้อยู่ แต่ว่าถ้าเป๋นตุ๊เจ้าบริษัท ภิกษุบริษัทเนี่ย ถือว่าขาดนะ มันมีเงื่อนไขอั้น ถ้าคุณมาเปล่งวาจ๋าเป๋นสมณะสักกายปุตติยะแล้วนะ เป๋นบุตรของพระพุทธเจ้าแล้วนะ มีเมียบ่ได้ เพราะว่าข้อนี้เป๋นข้อสำคัญนะ เถิงจะผ่านข้ออื่น แต่ข้อนี้ผ่านบ่ได้เนาะ กามราคะเนี่ย ผ่านบ่ได้นะ แต่พระอนาคามีกับพระอรหันต์นี้เปิ้นผ่านไปได้นะ แต่ทีนี้เฮามาอู้เรื่องข้อแรกก่อนว่า ข้อแรกเนี่ยก็ผ่านยากเหมือนกั๋น เพราะว่าความกึ๊ดหันของคนบางคนว่ามันมีตั๋วนะ ก็หลายคนทีเดียว คนในโลกเนี่ย 8,000 กว่าล้านคนเนี่ย ก็คงจะมีหลายๆ คนว่ามันมีตั๋วนะ ตั๋วเฮาเนี่ย จริงพุทธเจ้านี่เป๋นผู้ตี้มีนะ ปัญญาเฉียบแหลมนะ เป๋นสัพพัญญู ฮู้ว่าธรรมชาติจริงๆ ของคนเฮานี่มันบ่ใจ้ตั๋ว มันเป๋นธรรมะ ธรรมชาตินะ ตี้ประกอบปรุงแต่งด้วยดินน้ำไฟลม ธาตุดิน ธาตุสี่ ขันธ์ห้าเนี่ย ตี้เฮาได้ศึกษาคำสอนตี้พระพุทธเจ้าได้สอนไว้นะ พระพุทธเจ้าแยกหื้อหันว่า อันนี้เป๋นธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลมเนี่ย ซึ่งเป๋นสิ่งตี้พระองค์ทรงหันว่า โอ้ มันเป๋นธรรมชาติ บ่ใจ้มีตั๋วจริงๆ นะ เพียงรูปกับนาม ตี้เฮามายึดกั๋นว่าเป๋นตั๋วเฮา ตั๋วนั้น ตั๋วคนนั้นคนนี้เนี่ย ซึ่งความกึ๊ดแบบนี้ ความหันแบบเนี้ย เป๋นความหันตี้ผิด เป๋นความหันตี้ผิดนะ เพราะว่าถ้ามันมีตั๋วมีต๋นจริง มีอัตตาจริงๆ เนี่ย มันต้องบังคับได้ พุทธเจ้าว่านะ นะ ตี้พุทธเจ้าว่า ตรัสว่าอนัตตา สัพเพสังขาราอนิจจา สัพเพสังขาราทุกขา สัพเพธัมมาอนัตตา นะ นะ ธรรมทั้งหลายทั้งปวง นะ ทุกสิ่งทุกอย่างนะ ธรรมทั้งหลายเนี่ย ทุกสิ่งทุกอย่างมันเป๋นอนัตตา บ่ใจ้ตั๋วแท้นะ บ่ใจ้ตั๋วจริง มันเป๋นอนัตตา คือบังคับนะ อย่างร่างก๋ายของคนเฮาเนี่ย บังคับหื้อมันอยู่ปรารถนาอย่างตี้เฮาปรารถนาได้ก็บ่ได้นะ บ่มีใผบังคับนะ บังคับร่างก๋าย บังคับจิตใจ๋ หื้อมันเป๋นอย่างตี้เฮาต้องก๋านได้นะ เพราะมันเป๋นอนัตตา ไม่ใช่ตัวจริงของเรา ถ้าเป๋นตัวจริง เฮา ฮาต้องบังคับมันได้เหมือนกับเฮาบังคับยวดยานนะ หื้อมันไปต๋ามตี้เฮาต้องก๋านได้เนี่ยนะ อย่างนั้นมัน เถิงกระนั้นมันก็ยังบ่มีตั๋วของมันจริงเนี่ย เพราะมันประกอบด้วยธาตุต่างๆ เช่นเดียวกั๋นนะ มาปรุงแต่งขึ้นตี้คนนำอะไรนะ ต่างๆ มาปรุงกั๋นขึ้น หื้อมันเป๋นรถยนต์นะ เป๋นเครื่องยนต์ เป๋นเครื่องมือต่างๆ ตี้เฮาต้องก๋านอยากจะใจ๊มันเป๋นตั๋วช่วยในก๋านดำเนินชีวิต ในก๋านทำก๋านทำงาน ในก๋านประกอบอาชีพนะ ก็อาศัยเครื่องปรุงแต่งเหล่านั้นน่ะนะ ก็จื้อว่ามันบ่มีตั๋วจริงเช่นเดียวกั๋นนะ เถิงแม้บังคับ เฮาจะบังคับมันอย่างตี้เหมือนดูว่ามันจะบังคับต๋ามใจ๋เฮา จริงๆ บางครั้งมันก็ฝืนเฮาก็มีนะ เพราะว่ามันเป๋นทุกข์ มันทนบ่ได้ก็นะ บางครั้งมันก็ทนบ่ได้ มันหนักลำไปนะ คนทำงานบังคับมันเกินน่ะนะ เช่น รถไถรถยนต์น่ะ บังคับมัน มันเกต มันนะ มันปั่น มันไถเนี่ย แต่เอาไปเอามามันก็ลุนะ พังนะ หักนะ ต้องมาซ่อมมาหยังใหม่นะ เช่นเดียวกั๋นนะ ยิ่งคนนี่แฮ่งยิ่งเห็นชัดว่าเฮาบังคับบ่หื้อมันเป๋นไปต๋ามเฮาต้องก๋านได้ บังคับบ่หื้อแก่ ยิ่งนี้ยิ่งชัดเจนนะ อย่าแก่ ผมอย่างอกเน่อ นะ มันตึงบ่ฟัง มันก็ศรัทธา นี่ ต้องหันแบบเนี้ย หันอย่างตี้พระเจ้าได้สอนไว้ว่า มันเป๋นสภาพตี้บังคับบ่ได้ เปิ้นตึงฮ้องว่าเป๋นอนัตตา ไม่ใช่ตัวเรานะ ไม่ใช่ตัวเรานะ บังคับอย่าหื้อมันไปว่าคน บังคับอย่าหื้อไปด่าคนนะ มันตึงบังคับบ่ได้นะ บังคับอันนั้นอันนี้ตึงบังคับบ่ได้ แต่มีสิ่งนึ่งมันบังคับได้ก็คือธรรมนะ มันไปจัดก๋านด้วยต๋ามหน้าตี้ของมันนะ เช่นสติเนี่ยนะ มันจะบังคับหื้อเฮามีความฮู้สึกนี่นะ ความฮู้สึก ฮู้ตั๋ว ฮู้ทั่ว ฮู้พร้อม นี่ สติเนี่ยนะ เจริญสติบ่อยๆ คือนึกลึก หมั่นระลึกนึก โดยเฉพาะนึกเรื่องสิ่งตี้เป๋นดีงามนะ ความดีงามเป๋นกุศลนะ เป๋นบุญเป๋นกุศล หื้อนึกอยู่กับสิ่งนั้นนะ มันก็จะทำหน้าตี้ สติก็ทำหน้าตี้ของสติไว้อย่างดีนะ ไว้อย่างดีนะ พร้อมจะทำหน้าตี้คอยประคับประคองชีวิตของเฮาบ่หื้อตกไปสู่ภพภูมิตี้ชั่ว ตี้ต่ำนะ พยายามจะปกป้องนะ คุ้มครองชีวิตของเฮาหื้อได้ อันนี้มีสิ่งตี้บังคับได้ ก็คือธรรม ธรรมะนะ นะ ไปบังคับอย่างอื่นนะ ไปจัดก๋านเกี่ยวกับพฤติกรรมก๋านกระทำ กำอู้กำจ๋าได้นะ แต่ธรรมชาติก๋ายกับใจ๋ของเฮามันตึงบังคับบ่ได้นะ มันตึงบังคับบ่ได้นะ บ่หื้อแก่ บ่หื้อเจ็บนี่ซ้ำฮ้ายเนาะ ชัดเจนเลย อย่าเจ็บเน่อแข้งขา อย่าเจ็บเวลานั่ง อย่าปวดแข้งปวดขาเนี่ย มันตึงบังคับบ่หื้อเจ็บ บ่หื้อปวดได้ บ่ได้นะ ใผพ่องตี้สามารถบังคับนะ นั่งแล้วบ่หื้อปวดขาปวดแข้งเนี่ย มันตึงเป๋นธรรมชาตินะ มันตึงเกิดนะ ต๋ามธรรมชาตินะ บังคับบ่หื้อโรคภัยไข้เจ็บมาทำนั่นทำนี้ตึงบังคับบ่ได้เนาะ บังคับบ่หื้อแก่ บ่หื้อเจ็บ บังคับบ่หื้อต๋ายนะ บัญชาก๋านนะ จะมีเงินสักกี่นะ จ้างหื้อมันนะ จ้างความแก่อย่าหื้อมาเกิดกับเฮาเน่อนะ กะจ้างความเจ็บอย่ามาหื้อเกิดกับเฮา มันตึงจ้างบ่ได้ มีกี่ล้านกี่ เป๋นแสนแสนล้าน เป๋นล้านล้าน อย่างงบประมาณของประเทศนี่ มันก็ตึงบ่ป๊น บ่ได้นะ จ้างมัจจุราชอย่ามาเอาชีวิตเน่อ มันก็ตึงบ่ได้นะ อันนี้เป๋นความหมายของว่า อนัตตา ความไม่ใช่ตัวเรานะ คือมันบังคับบ่ได้นะ ชีวิตบังคับบ่ได้เนี่ย เนี่ย ใผมีความหันแบบเนี้ยเปิ้นฮ้องว่านะ ป๊นจากสักกายทิฏฐิละนะ หันความถูกเป๋นสัมมาทิฏฐินะ ใผหันว่าเป๋นสักกายทิฏฐิอยู่นะ ความเห็นว่าเป๋นตั๋วของเฮา เป๋นตนของเฮา อันนี้ก็ของเฮา อันนั้นก็ของเฮา นะ นะ ทรัพย์สมบัตินะ ทรัพย์สมบัติของเฮา เมียเฮา ลูกเฮา อะหยังเฮา จริงมันเป๋นสมมุติกั๋นตังนั้นเลย นะ เป๋นสมมุติ จริงโดยสมมุติ จริงโดยแต่งตั้ง แต่ว่ามันบ่ใจ้ตั๋วนะ มันไม่ใช่ตั๋วจริงนะ ไม่ใช่ตั๋ว นี่ มันเป๋นความละเอียดละอ่อน นอกจากผู้ที่มีสติปัญญาถึงขั้นพัฒนาขัดเกลาแล้วนะ พัฒนาตั๋วตน พัฒนาจิตใจ๋ หื้อมาพิสูจน์ มาศึกษา มาวิเคราะห์วิจัยเกี่ยวกับเรื่องความหัน เกี่ยวกับเรื่องชีวิตของเฮานะ ชีวิตของเฮา มันคืออะหยังนะ ชีวิตคืออะไรนะ ชีวิตไม่ใช่ตั๋วเราจริงๆ เป๋นธรรมชาติ เป๋นรูปธรรม นามธรรม เนี่ย ซึ่งเป๋นความจริง ความจริงส่วนเนี้ยถ้าไปหันนะ ก็จะได้หันตวยพุทธเจ้า ก็ได้เกิดกระแสพระโสดาบันเกิดขึ้น กระแสโสดาบันคือกระแสพระนิพพานนะ พูดถึงกระแสนิพพานที่จะดับทุกข์นะ นำไปสู่ความพ้นทุกข์ พระนิพพานนะ ซึ่งเป๋นเป้าหมายของชีวิตของทุกคน คือพระนิพพานนะ พระนิพพาน ใผมีความหันว่าร่างกายของคนเฮานี่เป๋นตั๋วเฮา ก็ยังบ่ผ่านกิเลสข้อแรกเลย ซึ่งต้องปรับทัศนะ ปรับความเห็นของตั๋วเก่าหื้อเข้า หันต๋ามความเป๋นจริงอะ พุทธเจ้าบ่ได้หัน บ่ได้แสดงหื้อหันคนว่าเป๋น มองโลกในแง่เป๋นทุกข์นะ เป๋นทุกข์อย่างเดียว หรือว่าแง่ลบแง่ร้ายนะ แต่มองว่าเป๋นจริงนะ หื้อหันว่าความเป๋นจริงของชีวิตเป๋นจาเอี้ยนะ พุทธเจ้าบ่ได้บังคับหื้อมันเป๋น หรือว่าบ่มีใผมีพระเจ้าต๋นใดบังคับหื้อมันเป๋น มันเป๋นแบบธรรมชาติธรรมดาของมันนะ เป๋นไปต๋ามกฎเกณฑ์นะ อนิจจัง ทุกขัง อนัตตานะ ชีวิตมันเป๋นอนิจจัง คือบ่เตี้ยง บ่มั่นคง บ่ถาวร เปลี่ยนแปลงไปเรื่อยๆ นะ เปลี่ยนผมตี้เคยดกดำก็เปลี่ยนเป๋นขาวนะ สายต๋าตี้ยาวๆ ก็มาสั้นนะ มาใจ๊ตั๋วจ้วย ตัดแว่น ตัดหยังมาจ้วยนะ หูตี้เคยได้ยินชัดเจนก็หูตึง บางคนตี้ โดยเฉพาะคนตี้มีอายุ 70 นะ 60 70 หูเริ่มตึงละ หูเริ่มตึง คนตี้มีอายุ 50 นะ ก็เริ่มผมหงอกแล้ว มันก็ 40 50 เริ่มหงอก บางคน 30 ก็หงอกเต็มหัวก็มีเนาะ แล้วแต่บุคคล แต่ความแก่เนี่ย ความเปลี่ยนไป เปลี่ยนแปลงเนี่ย มันเป๋นธรรมชาติ จะบังคับบ่ได้เลยนะ เพราะว่ามันเป๋นอนัตตาไง มันบ่ใจ้ตั๋วแต๊ ถ้าตั๋วเฮาแต๊ต้องบังคับได้อะ อยู่จ๋นเถิง 2,000 ปี๋ จ๋นเถิงหมื่นๆ ปี๋ อยู่เป๋นนิรันดร์เน่อ อย่าแก่ อย่าเจ็บ อย่าจาก นะ มันตึงบังคับบ่ได้ นี่ พุทธเจ้าหัน หื้อหันความจริงเนี่ยนะ หันความจริง ความจริงเป๋นว่าสัจธรรมนะ ความจริงของชีวิตนะ ใผได้หันความจริงของชีวิต มีความหัน มีทัศนะว่า เออ ร่างก๋ายของเฮาบ่ใจ้ตั๋วแต๊หรอกนะ บ่ใจ้ตั๋วจริง บ่ นะ มันเป๋นเพียงธรรมชาตินะ หันเป๋นเรื่องของธรรมชาติธรรมดา ธรรมชาติแบบเนี้ย มันเป๋นแบบเนี้ย ทุกคนเกิดมาก็เหมือนกั๋นนะ มีเกิดแก่เจ็บต๋ายนะ มีพลัดพราก มีความตุ๊กข์ ความตุ๊กข์นี่เป๋นสภาพตี้ทนสภาพเดิมบ่ได้นะ เปิ้นฮ้องว่าทุกข์นะ ทนต่อสภาพความเป๋นหนุ่ม ทนต่อสภาพความงามตี้เกยงาม เกยดูดีเนี่ย ทนบ่ได้ มันก็ฮ้องว่าเป๋นทุกข์เนี่ย มันเป๋นความจริงจะอั้นหมด บ่ว่าจะเป๋นใผนะ เกิดในตี้ใดก็ต๋าม เป๋นคนชาติใดภาษาใด เป๋นเหมือนกั๋นหมดเลยนะ ธรรมชาติบ่ได้แยกแยะว่าคนชาตินั้นเกิดมาแล้วจะบ่แก่ บ่เจ็บ บ่ต๋าย บ่มีนะ เป๋นเหมือนกั๋นนะ เหมือนกั๋น ใค่หัวก็หัวเหมือนกั๋น ใค่ไห้ก็เหมือน เพียงแตกต่างกำอู้กำจ๋าตี้มันคนละสำเนียง คนละภาษาต้านนะ เพราะว่าเกิดอยู่ในถิ่น แต่ธรรมชาติมันเกิดกับทุกคนนะ ธรรมชาติตี้อนิจจัง ทุกขัง อนัตตา กฎธรรมชาติเนี่ยนะ ถ้าเฮาได้หันแบบเนี้ย จื้อว่าจะป๊นจากกิเลสข้อแรก คือสักกายทิฏฐิ โอ้ ตั๋วเฮาบ่มีนะ บ่มีอัตตา ไม่มีตั๋วกูของกู อย่างหลวงพ่อพุทธทาสว่านะ จะหันสัจธรรม จะผ่านกิเลสข้อแรก กิเลสข้อแรกของพระอริยบุคคลได้นะ คือสักกายทิฏฐินะ วิจิกิจฉาข้อตี้สอง วิจิกิจฉาข้อตี้สองนะ ข้อตี้สองในกิเลสสังโยชน์เนี่ย ข้อตี้สอง ใผผ่านได้ ก็เริ่มจะเป๋นพระโสดาบันละนะ โสดาบันผ่านสามข้อนะ วิจิกิจฉา คือคนตี้มีความมั่นคง บ่หวั่นไหว มีศรัทธาตั้งมั่นนะ คือเจื้อในพระรัตนตรัยอย่างมั่นคง บ่หวั่นไหวเลยนะ คนนั้นจื้อว่ามีความบ่หวั่นไหวในพระรัตนตรัยนะ ความบ่หวั่นไหวในพระรัตนตรัยนี้เป๋นคุณสมบัติของพระโสดาบัน อย่างศรัทธาบางคนบางท่านเนี่ย เป๋นผู้ตี้มีคุณธรรมข้อนี้คือบ่หวั่นไหวนะ มีศรัทธามั่นคง ศรัทธาสาธุปฏิฏฐิตา ศรัทธาตี้มีความเชื่อมั่นในพระรัตนตรัยมั่นคง ยังผลประโยชน์ให้สำเร็จ ยังประโยชน์ให้สำเร็จ ยังทำสิ่งตี้เป๋นตี้ดีงามนะ สิ่งตี้ดีงามจะเกิดกับบุคคลเหล่านั้นนะ ศรัทธาสาธุปฏิฏฐิตานะ เป๋นเรื่องดี เป๋นยังคุณประโยชน์ให้สำเร็จแก่บุคคลนั้น ใครตี้มีความศรัทธา มีความเจื้อในพระรัตนตรัยอย่างบ่สงสัยลังเล บ่สงสัยในพระรัตนตรัย บ่สงสัยในพระพุทธ เออ พระพุทธเจ้ามีแต๊ก่อหา นะ เปิ้นแต่งเรื่องเอาก้า นะ มีแต๊ก่อ นะ ประมาณนั้น บ่แต๊ก้าเปิ้น นะ บ่เกยหันเนี่ย เกิดมาใครจะเจื้อได้จาใดว่ามีพระพุทธเจ้าแต๊ นะ บางคนก็มีกำถาม นะ พระธรรมมีแต๊ก่อ นะ คนแต่งเอาก้า นะ อ้างแต่คนแต่ง นะ แต่งเอา นะ เนี่ย มันจะมีกำถามเรื่อยๆ คนตี้มีวิจิกิจฉาสงสัยในพระรัตนตรัย ยิ่งสงสัยในพระสงฆ์ เนี่ย มาเข้าสู่เรื่องพระสงฆ์แล้วเนาะ ว่าพระสงฆ์เนี่ยมีสองพระสงฆ์เนาะ อริยสงฆ์กับสมมุติสงฆ์ นะ สมมุติสงฆ์คือพระสงฆ์ตี้เฮาหันกั๋นกับวัดกับวา ตี้นุ่งผ้ากาสาวพัสตร์เนี่ย ตี้ว่าครองไตรจีวร ตี้อยู่กับวัดกับวาเนี่ยนะ แต่พระสงฆ์ส่วนนี้อาจจะเป๋นพระอริยสงฆ์ก็ได้เนอะ ศรัทธา นะ อริยสงฆ์คือมีคุณสมบัติเป๋นโสดาบัน สกทาคามี อนาคามี พระอรหันต์ นะ ก็พระโสดาบันนี่ก็คงจะมีนักหน้อยนะ เพราะว่ามีละคุณ ของละกิเลสสังโยชน์ได้สามประก๋านนะ กับพระสกทาคามีเนี่ยละกิเลสได้สาม กิเลสสังโยชน์นะ กิเลสสังโยชน์ ละความหันผิดได้นะ ละความสงสัยได้นะ ความสงสัยในพระรัตนตรัยนะ บ่สงสัยแล้วในพระพุทธนะ พุทธเจ้าเชื่อมั่นในคำสอนของพระองค์นะ ตถาคตโพธิสัตธา เชื่อมั่นในคำสอนของพระพุทธเจ้า เป็นบุคคลที่มีความเชื่อมั่นตั้งมั่น บ่หวั่นไหว ถึงจะมีเรื่องราวกับพระสมมุติสงฆ์เนี่ย ก็ยังมีอริยสงฆ์ที่เฮาได้กราบไหว้ อริยสงฆ์นี้อาจจะอยู่ที่ บ่ใช่อยู่แค่เฉพาะวัดนะ อยู่ในบ้านนะ เช่นเป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์นี่อาจเป๋นพระอริยสงฆ์ ความเป๋นนะ ความเป๋นนะ ความเป๋นพระอริยสงฆ์เนี่ย อยู่ในเพศของบรรพชิตก็ได้ เพศของฆราวาสก็ได้นะ สามารถบรรลุได้นะ สามารถบรรลุธรรมได้ ฉะนั้นตี้เฮากราบไหว้พระสงฆ์ก็คือกราบไหว้พระอริยสงฆ์ที่ท่านละ กิเลสสังโยชน์ได้นะ ตั้งแต่พระโสดาบัน สกทาคามี อนาคามี พระอรหันต์นะ สี่ประก๋าน สี่บุคคล สี่ท่านเหล่าเนี้ยนะ ตี้เฮากราบไหว้ เพราะท่านเหล่านั้นได้เป๋นบุคคลแบบต้นแบบ แบบอย่างนะ เป๋นแบบอย่าง พระโสดาบันก็เป๋นแบบอย่าง เช่นนางตี้เฮาอย่างได้ก็คือนางวิสาขา ในสมัยพุทธกาลเนาะ หลายท่านหลายคนตี้เป๋นโสดาบัน ตี้บรรลุโสดาบัน ตี้ยังมีครอบครัว มีลูกมีหลานได้นะ แต่เป๋นพระโสดาบันได้นะ บรรลุโสดาบันได้นะ แต่ก็ยังมีเพศสัมพันธ์ได้อยู่ แต่ท่านเหล่านั้นบ่มีหลายจิตหลายใจ๋ บ่มีกิ๊กมีกักนั่นแหละนะ อู้ภาษาชาวบ้านเนาะ นะ ท่านรักเดียวใจ๋เดียวนั่นแหละ คนตี้รักเดียวใจ๋เดียวเนี่ย แต่สามารถผ่านกิเลสสังโยชน์ได้สามนะ ก็จื้อว่าเป๋นพระอริยบุคคลในบ้านได้นะ เช่นป้อแม่ของเฮา ลองสังเกตดู ท่านมีสักกายทิฏฐิ ถือตั๋วถือตนว่า กูเป๋นป้อมึงเน่อ นะ มึงบ่เคารพอย่างเนี่ย แสดงว่ายังมีสักกายทิฏฐิอยู่ ว่ามีตั๋วมีตนอยู่นะ ต้องมีจิตใจ๋ตี้เถิงธรรมะนะ เถิงธรรมะนะ ป้อแม่เฮามีคนจิตใจ๋เยือกเย็นนะ เป๋นคนบ่โขด บ่ขี้โขด บ่ขี้โลภ บ่ขี้หลงเนี่ยนะ ท่านเหล่านี้อาจจะเป๋นพระอริยบุคคลหื้อเฮากราบได้ในครอบครัวนะ ในครอบครัวเฮา ในเรือนนั้นอาจจะมีพระอริยบุคคลได้นะ แต่ก็ยากคนตี้จะเป๋นฆราวาสตี้จะเป๋นพระอริยบุคคลเนี่ย เพราะว่ามันมีก๋านมีงาน มีเรื่องราวต่างๆ เนาะ นะ มีเรื่องราวต่างๆ มันบ่เหมือนพระสงฆ์ตี้เป๋นสมมุติสงฆ์เนี่ย เปิ้นมีเวลาตี้จะมาปฏิบัติขัดเกลานะ กิเลสตั๋วเก่า มาสังเกตว่า เออ เฮาได้พัฒนาตั๋วเก่า บัดนี้เฮาเถิงขั้นไหนแล้ว ประมาณนั้น มาถามตั๋วเก่านะ ถามตั๋วเก่า พัฒนาเรื่องพระธรรมวินัย เรื่องศีล เรื่องสมาธิ เรื่องปัญญาเนี่ย มีขนาดไหนแล้ว ประมาณนั้นน่ะ ประสงค์ตี้จะเป๋นอริยบุคคลหื้อเฮาได้กราบได้ไหว้เนี่ย ก็มีอยู่นัก ศรัทธาท่านญาติโยมตังหลาย บ่ต้องไปน้อยอกหมองใจ๋ หรือว่าต้องเสียใจ๋ บ่ต้องไปหวั่นใจ๋ว่าเรื่องราวกับพระสงฆ์มันเกิด ตราบใดตี้พระยังไม่บรรลุเถิงขั้นอนาคามี จ๋ำเนง สรุปง่ายๆ คือยังบ่บรรลุพระอนาคามี พระอรหันต์เนี่ย พระอริยบุคคลสองจ๋ำพวกนี้ก็ยังมีพระตี้จะละเมิดนะ เกี่ยวกับเรื่องกาม เรื่องสีกา เรื่องหมู่นี้นะ ก็ยังเกี่ยวข้องอยู่ เพราะว่าท่านยังพัฒนาตั๋วเก่ายังบ่เถิงขั้นอนาคามีเตื้อนะ พระอนาคามีว่าผู้ไม่มาสู่กามธาตุนะ บ่มีเรื่องเพศสัมพันธ์ บ่มีเรื่องแม่ญิงแล้วนะ สตรีสตังค์หมู่นี้ท่านบ่เกี่ยวนะ ท่านบ่ยุ่งเกี่ยวแล้วนะ อันนี้อู้เรื่องสังโยชน์นะ กิเลสสังโยชน์ มาวัด ลองมาวัดตุ๊เจ้า ลองมาวัดศรัทธาตี้เฮาอยู่ใก้ชิดเนี่ย ว่าท่านเหล่านั้นเป๋นพระอริยบุคคลก่อนะ 10 ข้อเนี่ย สามารถวัดได้เลยนะ ศรัทธานะ วัดได้นะ วัดได้ก็ด้วยก๋านอยู่ใก้ๆ นะ สังเกตดูว่าท่านเหล่านั้นมีคุณสมบัตินะ ผ่านกิเลสทั้ง 10 ประก๋านนะ ผ่านกิเลสทั้ง 10 ประก๋านนี้ก่อนะ กิเลสข้อตี้สองตี้ว่าวิจิกิจฉาเนาะ วิจิกิจฉา คือความลังเลสงสัยในพระรัตนตรัย สงสัยในพระพุทธ สงสัยในพระธรรมนะ สงสัยในพระสงฆ์นะ ในพระสงฆ์ ต้องวงเล็บนะ พระสงฆ์ก็คือพระอริยบุคคลนะ เจ้นเฮาว่า เอ๊ะ ต๋นนี้เป๋นพระโสดาบันก่อฮะ ตุ๊เจ้าต๋นนี้เป๋นสกทาคามีก่อฮะ ต๋นนี้เป๋นอนาคามีก่อฮะ นะ ต๋นนี้เป๋นพระอรหันต์ก่อฮะ นี่ เฮาก็ต้องเอาเนี่ย เอาสังโยชน์ 10 เนี่ยไป ไปวัดนะ ไปวัด ไปสังเกตดูนะ สังเกตดู เริ่มตั้งแต่ข้อแรกว่าสักกายทิฏฐิ ท่านมีความหันว่าเป๋นตั๋วเป๋นต๋นก่อนะ มีตั๋วกูของกูก่อ ประมาณนั้นนะ อยู่ในจิตในใจ๋ท่านนะ ข้อต่อมาก็คือสีลัพพตปรามาสนะ สีลัพพตปรามาสนะ ซึ่งแปลบาลีว่าลูบๆ คลำๆ ศีล ลูบคลำๆ ศีล ลูบๆ คลำๆ มันบ่ถูกจุดเตื้อนะ ฮักษาศีลบ่ถูกจุด ฮักษาศีลเพื่อตี้จะอะหยังอะ หื้อเกิดอิทธิปาฏิหาริย์ หื้อเกิดความศักดิ์สิทธิ์อะหยังประมาณนั้นน่ะนะ ตลอดเถิงก๋านไปทำอันฮ้องเดรัจฉานวิชา นี่ เดรัจฉานวิชานะ ไปเชื่อเดรัจฉานวิชาเหล่านี้ก็เป๋นสีลัพพตปรามาส สีลัพพตปรามาส ซึ่งมันบ่เป๋นเรื่องศีลวินัย บ่เกี่ยวกับเรื่องศีลวินัยนะ สิ่งเหล่านี้ก็บางคนก็ยังเจื้อเรื่องนอกเหนือคำสอนของพระพุทธเจ้าอะนะ มาเปล่งคำพุทธังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ก็ยังบ่เจื้อนะ ยังบ่เจื้อ ยังบ่เคารพเลยนะ เปิ้นฮ้องว่าสีลัพพตปรามาส บ่เคารพในคำสอน บ่เจื้อในคำสอนนะ บ่เจื้อในศีลธรรมคำสอนของพระพุทธเจ้าอะนะ เหมือนกับลูบคลำบ่ถูกจุดเป้าหมายของพระพุทธศาสนานะ ลูบๆ คลำๆ อยู่นั่นแหละ มันบ่ให้หันของแต๊ ฉะนั้นใผตี้ ท่านใด ตุ๊เจ้าต๋นใด ศรัทธาท่านใดนะ สามารถผ่านพ้นสามอย่างตี้กล่าวมานะ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาสนะ สีลัพพตปรามาสนะ ซึ่งเป๋นกิเลสสังโยชน์นะ กิเลสสังโยชน์ตี้บางครั้งมันขวางบ่หื้อไปบรรลุธรรม เป๋นพระอริยบุคคลนะ มันขวาง เป๋นเพียงสามัญชนธรรมดาธรรมดา ตุ๊เจ้าธรรมดาธรรมดานะ ยังบ่เถิงขั้นอริยบุคคลนะ ยังบ่เถิงขั้นอริยบุคคลเตื้อนะ แต่หื้อข้อสังเกตท่านผู้ฟังทั้งหลายว่า เถิงจะเป๋นตุ๊เจ้าธรรมดา ขอหื้อสังเกตว่าตุ๊เจ้าต๋นใดไปเกี่ยวข้องกับเรื่องข้อตี้เปิ้นว่า อกรณียกิจสี่ประการนะ สิ่งตี้ทำบ่ได้นะ ก็คือปาราชิกนั่นแหละนะ ตุ๊เจ้ารูปใดตี้ยังรักษาไว้เกี่ยวกับเรื่องปาราชิกสี่ข้อเนี่ย ก็ถือว่ายังกราบไหว้ได้สิกสนิทใจ๋ศรัทธานะ เกี่ยวกับเรื่องสตรี สตางค์ สติ ตรงนี้นะ เรื่องเกี่ยวกับ ส นะ สตรีก็คือเรื่องสีกานารีทั้งหลายตี้จะมาเกี่ยวข้องชีวิตกับตุ๊เจ้า พระสงฆ์องค์เจ้า ภิกษุสามเณรนะ ถ้าท่านเหล่านั้นยังเกี่ยวข้องอยู่ก็ถือว่าพ่ายแพ้นะ พ่ายแพ้ แต่ท่านบริสุทธิ์ผุดผ่องเกี่ยวกับเรื่องสี่ข้อเนี้ย บ่เกี่ยวข้องเลย ก็ถือว่าเฮาสามารถกราบท่านได้อย่างสนิทใจ๋ อย่างได้บุญได้กุศลนะ คือศีลสี่ข้อนี้สำคัญตี้จะทำหื้อตุ๊เจ้าเป๋น บ่เป๋นและเป๋นตุ๊เจ้าอยู่นั่นนะ นะ ก็คือเรื่องแม่ญิงเนาะ เรื่องแม่ญิง เรื่องสตางค์นี่ สตรีสตางค์ ตุ๊เจ้านี้ถ้านะ มีเถยจิต คิดจะเอาทรัพย์ของคนอื่นนะ โดยวิธีใดก็ต๋ามตี้คิดจะเอาเนี่ยนะ ก็ถือว่าขาดจากความเป๋นตุ๊เจ้า ราคาตุ๊เจ้าเพียง 1 บาท 5 มาศก 1 บาทเท่านั้น ขาดจากความเป๋นตุ๊เจ้าเลย ศรัทธาท่านผู้ฟังทั้งหลาย 5 มาศกเป๋นมาตราในก๋านนับสมัยพุทธกาลแล้ว แต่เดี๋ยวนี้เปิ้นเอาเรื่องเงินเรื่องทองเนี่ย เรื่องทอง ราคาทอง ใผตี้ ตุ๊เจ้าต๋นใดตี้เอาทรัพย์สินเกินราคาทองไป ถือว่าขาดจากความเป๋นตุ๊เจ้า อันตี้จริงเนี่ย มันก็ยังต้องยึดหลักในสมัยพุทธกาลเป๋นหลักนะ บ่เกี่ยวข้องกับปัจจุบันแล้วนะ นะ ถ้าใผตี้เอาเงินตี้เจ้าของไม่ได้ให้นะ นะ ตุ๊เจ้าต๋นใดนะ เช่นยักยอกเงินของวัดกาเนี่ยนะ เอาเป๋นของตั๋วเก่า นี่ ถือว่าขาดจากความเป๋นตุ๊เจ้าปาราชิกแล้ว ก็มีปัญหา ศรัทธาก็จะ นะ จะไล่เหิบนะ เพราะว่าบ่ซื่อสัตย์ซื่อใสต่อ นะ ต่อพระธรรมวินัยของพระพุทธเจ้าเนาะ ต่อพระธรรมวินัยนะ เกี่ยวกับเรื่องเงินเงินทองทองเนี่ย บ่เข้าใผออกใผ แม้แต่ปี้น้องก็ยังขาดความเป๋นปี้เป๋นน้อง แม้แต่ป้อแม่ก็ขาดความเป๋นป้อเป๋นแม่กับลูก กับเรื่องเงินเรื่องทองนี่สำคัญนะ เป๋นเรื่องคอขาดบาดต๋ายเลยแหละนะ ตุ๊เจ้าก็เหมือนกั๋น คอขาดบาดต๋ายกับเรื่องสตรีกับสตางค์เนี่ยนะ สตางค์นะ แล้วก็มีแหมเรื่องก็คือเรื่องเกี่ยวกับอวดคุณพิเศษนะ อวดคุณพิเศษ ฆ่าก่อนเนาะ ฆ่าภิกษุ ฆ่ามนุษย์เนี่ย ถ้าฆ่าสัตว์นี้ก็เป๋นปาจิตตีย์นะ ถ้าฆ่ามนุษย์เป๋นปาราชิกเลยนะ เกยมีเฮาตุ๊เจ้าบางรูปบางองค์นะ ตี้ชีวิตมีปัญหาแล้วก็เก็บกดมานะ ก็มาทะเลาะวิวาทกั๋นนะ มาระบายกั๋นนะ เกิดก๋านทะเลาะ เกิดก๋านประหัตประหารชีวิตกั๋นนะ ทำร้ายชีวิตกั๋นนะ จ๋นขาดจากความเป๋นตุ๊เจ้านะ ชีวิตก็อยู่ในคอกในตารางนะ ตุ๊เจ้าต๋นใดสวกนะ นะ ใจ๋อำมหิตนะ สามารถฆ่าคน ฆ่าขโยม ฆ่าศรัทธาญาติโยม แม้แต่ฆ่าตุ๊เจ้า ถ้าฆ่าพระอรหันต์ยิ่งกรรมนักเลย เป๋นอรหันตฆาตนะ อรหันตฆาตเป๋นบาปนักแหม เนี่ย ข้อตี้สี่นี่อวดคุณพิเศษนะ อวดคุณพิเศษนะ เปิ้นฮ้องว่าอุตริมนุสธรรมนะ ซึ่งอวดเกี่ยวกับมรรคผลนะ มรรคผลนิพพานนะ เจ้นอวดว่าตั๋วเก่านี่เป๋น ถ้าอวดแล้วตั๋วเก่ามียังบ่เถิงขาดความเป๋นตุ๊เจ้า เช่นว่าตุ๊เจ้าต๋นใดเป๋นพระอรหันต์แล้วเนี่ย ไปอวดหื้อศรัทธาว่า โอ้ อาตมานี่บรรลุอรหันต์แล้วเน่อเนี่ย ถ้าตุ๊เจ้าต๋นนั้นเป๋นก็ถือว่ายังบ่ขาดเตื้อ แต่ว่าผิดอาบัติอยู่นะ นะ ผิด มีความผิดอยู่ แต่ยังบ่ขาดจากความเป๋นตุ๊เจ้า แต่ถ้าตุ๊เจ้าต๋นนั้นบ่ได้บรรลุเป๋นพระอรหันต์นะ นะ ไปอวดเนี่ยนะ ขาดจากความเป๋นตุ๊เจ้าปาราชิก อันทั้งสี่ข้อเนี่ยนะ สตรีสตางค์ แล้วก็ฆ่าสัตว์ ฆ่าคนเนี่ยนะ แล้วก็อวดจุนะ จุหลอกลวงคนว่าตั๋วเก่าบรรลุธรรมมรรคผลนิพพานนะ ตึงตี้ตั๋วเก่าบ่มี ถ้าตั๋วเก่ามีก็ยังพอบรรเทาตี้จะบ่หื้อขาดจากความเป๋นตุ๊เจ้า นี่ อันนี้เป๋นข้อศีลธรรมตี้จะเป๋นบรรทัดฐานหื้อท่านผู้ฟังทั้งหลาย ศรัทธาท่านตี้ยังบ่ฮู้ว่า เกี่ยวกับเรื่องศีลตี้จะทำหื้อตุ๊เจ้าขาดจากความเป๋นตุ๊เจ้านะ ขาดจากความเป๋นตุ๊เจ้า เปิ้นฮ้องว่าปาราชิกสี่ข้อเนี่ย ปาราชิกสี่ข้อเนี่ย ศีลสี่ข้อเนี่ยทำหื้อตุ๊เจ้ายังเป๋นตุ๊เจ้าได้อยู่นะ ถ้าขาดข้อใดข้อนึ่งสี่ข้อเนี่ย ก็ขาด จะมาเป๊กเป๋นตุ๊เจ้าใหม่ มาบวชใหม่บ่ได้แล้วนะ เหมือนตาลยอดด้วนน่ะ ตาลยอดด้วนก็คือมันต๋ายแล้ว มันจะมาเอาไปปลูกใหม่ มันก็ตึงบ่แตก แตกหน่อ แตกหยังเลย มันต๋ายแล้วเหรอ มันบ่ป่งมาแล้วนะ บ่ป่งแล้วนะ เหมือนตาลยอดด้วน ซึ่งเป๋นข้อตี้สามารถตี้เฮาจะเทียบเคียงและเอาไปวัดได้ นอกนั้นศรัทธาสามารถตี้จะกราบพระสงฆ์องค์เจ้าได้อย่างสนิทใจ๋ ถือว่ายังมีความเป๋นตุ๊เจ้าอยู่ ถึงแม้จะตุ๊เจ้ารูปนั้นจะมีความพ่องบกพร่องพ่อง ก็ยังมีความเหลือความเป๋นตุ๊เจ้าอยู่ ความเป๋นภิกษุนะ ความเป๋นภิกษุยังบ่ขาดจากความเป๋นตุ๊เจ้า ขาดจากความเป๋นภิกษุอยู่ ถึงแม้ว่าบางครั้งมันล่อแหลมนะ มันมีสิกขาบทล่อแหลมนะ อยู่ในตี้ลับนะ หลับหูกับหลับต๋านะ หลับหูกับหลับต๋าเนี่ย ก็ต้องมาพิสูจน์กั๋น หลักฐานว่า ถ้าในตี้หลับหู คือหัน ต๋า บ่หลับต๋าเนี่ยยังหันอยู่นะ หลับหูคือบ่ได้ยินเสียง มันอยู่ไก๋เนาะ แต่หัน เจ้นหันตุ๊เจ้านั่งกับแม่ญิงเนี่ยนะ ก็ยังบ่แน่ว่าต้านจะเป๋นอาบัติข้อไหนนะ แต่ก็ยังบ่เถิงปาราชิกเตื้อ นอกจากต้านไปเสพแล้วต่อหน้าต่อต๋าศรัทธาญาติโยม คงบ่มีนะ คงบ่มีตุ๊เจ้าต๋นใดกล้าขนาดนั้นนะ ตี้นะ มีเพศสัมพันธ์ต่อหน้าต่อต๋าศรัทธาญาติโยมเนี่ยนะ คงบ่มีขนาดนั้น แต่ตี้ต้านนั่งอาจจะนั่งกับแม่ญิงตี้เป๋นญาติ เจ้นเป๋นแม่นะ เป๋นแม่ เป๋นปี้ เป๋นน้องนะ แต่ถ้าตี้จะมีในวินัยเปิ้นบอกว่าป้องกั๋นไว้ก็ต้องมีบุคคลตี้สามอยู่ร่วมตวย เจ้นสามเณรนะ ญาติโยมตี้เป๋นป้อจายนะ เป๋นป้อจายนั่งอยู่ตวย แต่มีแม่ญิงไปนั่งสนทนา เฮาอาจจะบ่หันป้อจายหรือว่าสามเณรนั่งอยู่ เพราะว่าอาจจะนั่ง หลวงพ่อหลวงพี่ตังหลายอาจจะนั่งบังนะ เฮาจะไปใส่ร้ายเปิ้นว่า เออ นะหันนะ มีฮูปตี้นั่งกับแม่ญิงสองต่อสองเนี่ยนะ จะไปใส่ร้ายเปิ้นอาจจะเป๋นบาปเป๋นกรรมเนาะ นะ เฮาต้องพิสูจน์หื้อแน่ใจ๋ บุคคลตี้นั่งอยู่นั้นเป๋นใผ แล้วต้านนั่งอยู่ครบองค์ประกอบตี้ป้องกั๋นศีลต้านได้ก่อ มีบุคคลตี้สาม มีสามเณร มีบุคคลอื่นๆ ตี้เป๋นสักขีพยานว่าต้านได้สนทนาธรรมหรือว่าแสดงธรรมกับแม่ญิงคนนั้นก่อ นะ แต่ถ้าสองต่อสองนี้ เถิงแม้จะแสดงธรรมห้ามเกินหกกำอะนะ หกกำอู้นะ ในตางวินัยบัญญัติน่ะ แสดงห้ามเกินหกกำ หกกำพูด หกประโยคอะ เจ้นว่า อาตมารักโยมตกลงไหม เนี่ยนะ หกข้อนี้นะ ความหมายได้โอเคเลยนะ ถือว่าผิดเป๋นก๋านจีบนะ ก๋านจีบนะ เป๋นก๋านจีบ ก๋านจีบก็ถือว่าเป๋นอาบัติรองลงจากปาราชิกเนี่ย เป๋นสังฆาทิเสส ต้องแสดงในท่ามกลางสงฆ์ แสดงความผิดนะ ต้องไปอยู่กรรมเหมือนกับติดคอกอะนะ โทษตางสงฆ์ เฮาจะสังเกตหันตุ๊เจ้าตี้มีความผิดเรื่องสังฆาทิเสส ต้องยกย่องต้านนะ ต้านแสดงสปิริตว่าต้านยอมรับว่าต้านได้ผิดพลาดไปในสังฆาทิเสส 13 ข้อนะ มีก๋านแก้งน้ำอสุจิหื้อเคลื่อนเนี่ย ข้อแรกนะ สัญเจตนิกา สุขวิสติ อัญญตระ สุปีนันตา เว้นจากฝัน นี่ วันนี้นำเรื่องพระธรรมวินัยมาอู้กับศรัทธาญาติโยมเผื่อเป๋นความรู้นะ ประดับไว้นะ รู้ไว้ใช่ว่า ใส่บ่าแบกหามเนาะ ศรัทธา แล้วก็เป๋นก๋านป้องกั๋นอย่างนึ่งหื้อกับตุ๊เจ้า ฮู้วินัยแล้วก็เป๋นก๋านจ้วยพระสงฆ์องค์เจ้าตวยว่า บางครั้งถ้าต้านได้มีอธิกรณ์ มีคนไปฟ้องร้อง มีนะ บัตรสนเท่ห์อย่างต่างๆ เฮาก็ต้องมาหาความจริงนะ ต้องด้วยความปรารถนาดี ต้องความเมตต๋าตวยนะ ทำด้วยความปรารถนาดี อยากจะจัดก๋านเรื่องนั้นหื้อมันเคลียร์ หื้อมันสะอาดนะ หื้อมันสะอาดว่ามันเป๋นจาใดนะ เคลียร์ตึงตั๋วพระสงฆ์ตวยนะ เคลียร์ตึงความสงสัยของคนตี้สงสัยในพระรัตนตรัย ในพระสงฆ์เนี่ยนะ สงสัยในพระสงฆ์ คนเฮาก็มีสิทธิ์ในสงสัย แต่ว่าถ้าคนตี้มีความศรัทธาจริงในพระพุทธศาสนาแล้วจะบ่มีความสงสัยนะ บ่มีความสงสัย เพราะว่าตี้กำว่าพระรัตนตรัยหมายเถิงพระอริยบุคคลนะ โสดาบันเป๋นต้นเนี่ย เฮาก็นับถือต้านเหล่านั้น บ่ได้นับถือพระลูกพระหลานตี้ยังบ่ได้ขัดเกลาตั๋วเก่าจ๋นเถิงบรรลุเป๋นพระอริยบุคคล อริยบุคคลนะ อันนี้ถ้า พระสงฆ์รูปใดท่านใด ตุ๊เจ้าท่านใด สามเณรรูปใดก็ต๋าม ถ้ามีคุณธรรม คือละกิเลสสังโยชน์สามอย่าง ข้อเบื้องต้นนะ คือสักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาสนะ ท่านเหล่านั้นก็จะได้เป๋นพระโสดาบัน เป๋นอริยบุคคลขั้นแรกนะ ขั้นแรก และอริยบุคคลขั้นตี้สองคือสกทาคามีนะ สกทาคามี สกะสกิง แปลว่าทะ คราวเดียวนะ ครั้งเดียวนะ สกะสกินั่นนะ แปลว่าครั้งเดียวนะ คามีแปลว่าผู้มาคราวเดียวนะ มาเกิดแหมครั้งเดียว มาเกิดมนุษย์แหมครั้งเดียว ก็ต่อไปก็จะไปปู๊นละนะ เป๋นอริยบุคคลขั้นอนาคามี พระอรหันต์ พัฒนาไปแบบนั้น เปิ้นจึงฮ้องว่าพระสกทาคามี หรือว่าสกิทาคามีนะ ซึ่งเป๋นอริยบุคคลขั้นตี้สองนะ ขั้นตี้สองนี้คือนะ ละสังโยชน์ได้สามในเบื้องต้นตี้กล่าวมานะ คือละสักกายทิฏฐิได้ ละวิจิกิจฉาได้ ละสีลัพพตปรามาสได้ และก็ท่านสกทาคามีนี้จะเบา บางเบาในเรื่องโลภะโทสะโมหะ โลภโกรธหลงนะ ท่านจะบางเบากว่าพระโสดาบันนะ พระโสดาบันถือว่าบางเบาแล้วนะ บางเบากว่าคนสามัญธรรมดา แต่พระสกทามีบางเบากว่า บางเบากว่าพระโสดาบัน บางเบากว่าโสดาบันนะ เพราะว่าพระโสดาบันก็เป๋นพระอริยบุคคลนะ สกทาคามีก็เป๋นพระอริยบุคคล ตี้เฮาเปล่งว่าสังฆังสรณังคัจฉามิเนี่ย ท่านก็เบาบางนะ เบาบางเกี่ยวกับเรื่องโลภะโทสะโมหะ ความโกรธท่านนะ ก็จะเบาบาง แทบจะบ่ปรากฏ ก็ยังมีอยู่ แต่ว่ามันยังเบา มีนะ โลภโกรธหลง โทสะโมหะหมู่นี้ยังมีอยู่นะ ก็ยังมี แต่ยังเบา เบากว่าโสดาบัน นี่ ต่อไปพระอริยบุคคลขั้นตี้สาม คืออนาคามีนะ ปี๋ก่อนนี่มีเรื่องเกี่ยวกับพระอนาคามีกลับมาเกิดเนี่ยเนาะ มีเรื่อง มีข่าวเกี่ยวกับคนตี้แสดงธรรมว่าพระอนาคามีกลับมาเกิดได้เนี่ย นะ ซึ่งมันขัดแย้งต่อคำสอนในหลักคำสอนในพระไตรปิฎกนะ ในพระไตรปิฎก แล้วก็ขัดแย้งต่อคำตี้เป๋นชื่อของท่านตี้ว่าพระอนาคามี อะ แปลว่าไม่ อาคมะ แปลว่ามานะ มีอะปฏิเสธนะ อะนี่ทำหน้าที่ปฏิเสธ คือว่าไม่ ก็แปลรวมแล้วก็คือไม่มา ผู้ไม่มาสู่โลกอีกนะ ผู้บ่มาเกิดอีกนั่นเองนะ ผู้ไม่มาเกิดอีกนั่นเองนะ ในความหมายว่าผู้ไม่มาเกิดอีก ก็แปลว่าไม่มา ผู้ไม่มานะ ไม่มาสู่กามธาตุ ไม่เสพกาม เพราะท่านได้ละเพิ่มแหมสองข้อนะ เป๋นห้าข้อนะ สังโยชน์เบื้องต่ำนะ ห้าข้อนะ โอรัมภากิยสังโยชน์เนี่ย สังโยชน์เบื้องต่ำนั้นละได้เพิ่มแหมสองข้อนะ เพิ่มจากโสดาบันและสกทาคามีนะ คือกามราคะ นี่ กามราคะ กามเนี่ย เกี่ยวกับเรื่องเพศนะ บ่ใช่เพราะเรื่องเพศอย่างเดียวนะ ท่านละได้อะ กามราคะเนี่ยนะ เกี่ยวกับเรื่องรูป รส กลิ่น เสียงเนี่ย ท่านละได้หมดเลยนะ ท่านบ่ติดใจ๋ในรูปสวยๆ นะ แม่ญิงจะงามมอกใดนะ ก็บ่ทำหื้อพรหมจรรย์ของท่านได้เสียกับสิ่งเหล่านี้ เพราะว่าท่านไม่มาอีกแล้ว เกี่ยวกับเรื่องบ่มาเกิดแหมละนะ คนตี้จะเกิดก็ว่ามาลุ่มหลงกับเรื่องกามเนี่ย ราคะแปลว่าผู้มีความยินดีในกามนะ ราคะแปลว่ายินดี หรือว่ามีความ ถ้ามันรุนแรงเขาว่าคลั่งเลยแหละนะ คลั่งนะ เมา เมามันเรื่องเกี่ยวกับกาม เรื่องกามคุณน่ะนะ รูปรสกลิ่นเสียงเนี่ย ท่านยังเมาอยู่นะ ท่านยังเมา แต่พระอนาคามีบ่เมาเรื่องกามราคะนะ รูปรสกลิ่นเสียงนะ แม่ญิงจะงามเป๋นงามมอกใด มอกสีกาก๊อบนะ ก็บ่สะทกสะเทือนนะ ก็มีโยมบางท่านบางคนว่า ใค่ฮู้ว่ามีตุ๊เจ้าบางรูปนะ ใผพ่องตี้ปฏิเสธสีกาก๊อบได้จะไปกราบนะ จะไปกราบนะ ก็มีหลายท่าน เริ่มแถวๆ ภาคเหนือนี่ก็มีหลายท่านนะ สีกาก๊อบมานะ แต่ท่านปฏิเสธนะ ท่านรู้ทันนะ ท่านปฏิเสธนะ บ่ไปตกเป๋นเหยื่อของสีกาก๊อบ เพราะว่าท่านบ่ยินดีในเรื่องหมู่นี้แล้วนะ ศรัทธาก็ลองไปเซาะเอาคนเดียวนะ เซาะเอาคนเดียว ท่านเหล่านั้นอาจจะเป๋นพระอนาคามีนะ บ่ยินดีในกามนะ ถึงเธอจะสวยมอกใดก็ต๋ามนะ บ่ทำหื้อ บ่หันขาอ่อนของอาตมาหรอก ประมาณนั้นนะ ซึ่งก็เป๋นคุณธรรมของพระอนาคามีนะ ท่านบ่ยินดีในเรื่องเสพกามนะ เรื่องแม่ญิง เรื่องเกี่ยวกับเรื่องเซ็กส์ เรื่องหมู่เนี่ยนะ ท่านบ่มีนะ จะเปรียบเหมือนกับคนต๋ายด้านก็บ่เชิงนะ ต๋ายด้านคือบ่มีความรู้สึกอย่างประมาณนั้นนะ ก็บ่ใช่ แต่ว่ามัน ท่าน จิตใจ๋ของท่านน่ะบ่ยินดีนะ มันก็บ่เกิดความยินดีเหล่าเนี้ย ก็มีบางผู้บางท่านสงสัยแล้วบาง เอ๊ะ ตุ๊เจ้าบางรูปบางต๋นเนี่ย บวชมาเปิ้นมีวิธีแก้เรื่องหมู่นี้จาใดเนี่ย เรื่องภาษาบ้านเขาว่า เรื่องความใคร่ เรื่องความเฮี้ยน เฮี้ยนเนี่ยนะ อยากมีอารมณ์ทางเพศ อู้ง่ายๆ นะ มีอารมณ์ทางเพศนะ ก็ตอบว่า เพราะบางรูปเนี่ยเปิ้นบ่ยินดี เปิ้นหน่ายเรื่องหมู่นี้แล้วอะนะ เปิ้นบ่กึ๊ดบ่ปรุงแต่ง ส่วนนักเรื่องกามคุณ เรื่องกามหมู่เนี่ย มันก็มีอยู่ในเรื่องมรรคมีองค์แปดวิธีปฏิบัติเหรอนะ เปิ้นฮ้องว่ากามวิตกนะ บ่นึกตรึก บ่นึก บ่กึ๊ดเรื่องหมู่นี้นะ มันก็จะบ่เกิดนะ จะบ่เกิดอารมณ์หมู่นี้นะ ไปนึกเรื่องกุศลต่างๆ เนี่ย คนครูบาอาจ๋ารย์บางรูปบางต๋นเนี่ย เปิ้นอยู่กับกุศล เปิ้นตึงอยู่ได้ ถือพรหมจรรย์ได้มาถึงปัจจุบันนะ เพราะว่าจิตบ่ไปหมกมุ่นเรื่องกามนะ มองเรื่องกามเป๋นเรื่องตี้เป๋นโต้ษอะ มองหันเถิงโต้ษเลยว่า มันเหมือนกับอะหยังอะ ตี้พุทธเจ้าอุปมาอุปไมยเหมือนกับอย่างแทะเล็มกระดูก แทะเล็มกระดูกเหมือนหมาแฮ่นกระดูกนั่นนะ นะ เหมือนสุนัขแฮ่นกระดูก เนี่ย ท่านจะนึกเถิงธรรมคำสอนของพุทธเจ้า บ่นึกเถิงเรื่องปรุงแต่ง โอ้ อันนั้นส่วนเว้า ส่วนนูน ส่วน นะ มันน่าจะม่วนเนาะ อย่างประมาณนั้นน่ะ เปิ้นบ่ได้นึกจะอั้นนะ เปิ้นนึกเถิงเรื่องคุณงามความดี เรื่องกุศล เรื่องมีความอิสระจากหมู่เนี่ย มันเป๋นความ โอ้ สงบสบายเนาะ บ่ตกเป๋นทาสของกามราคะ นี่ คงประมาณนั้น เพราะว่าวิธีเจริญธรรมต๋ามหลักมรรคมีองค์แปดนะ เกี่ยวกับกามวิตก พยาบาทวิตก วิหิงสาวิตกเนี่ยนะ เปิ้นหื้อ บ่หื้อวิตก บ่หื้อกังวล บ่หื้อตรึกนึกนะ คำว่าวิตกก็คือตรึกนึกคิดนะ นึกคิดสิ่งที่เป็นอกุศลนะ สิ่งที่เป็นอกุศล นึกถึงเรื่องกาม เรื่องนะ เรื่องในมุ้ง ใต้มุ้ง อย่างประมาณนั้นน่ะ เปิ้นหื้อเว้นจากก๋านคิดเหล่านั้นนะ เพราะว่ามันเป๋นอันตรายต่อพรหมจรรย์นะ มันจะทำให้เกิดอารมณ์ใคร่นะ บางครั้งร่างก๋ายบ่เอื้อแล้วนะ ยังมีอยู่คนที่ลึกนะ เปิ้นว่าตัณหากลับนะ ตัณหากลับ อายุ 70 80 แล้วก็ยังมีอยู่ แตนตี้จะเข้าวัดเข้าวานะ ศรัทธานะ คนตี้อายุ 50 นะ แม่ญิงก็หมดประจ๋ำเดือนแล้วมันก็นะ 50 60 แล้ว ก็เรื่องหมู่นี้ก็ บางครั้งก็มันก้าย มันเบื่อ มันหน่ายไปแล้ว เพราะว่ามันมีแล้วมันแตนตี้จะม่วน มันบ่ม่วนเนี่ย ประมาณนั้นน่ะ อู้กั๋นซื่อๆ เนาะ นะ มันก็หาทางความสุขอย่างอื่น ความสุขกับก๋านปราศจากกิเลส นะ ความสุขจากสมาธิ นะ เจริญกรรมฐาน นะ สวดมนต์ไหว้พระอยู่นะ หื้อจิตมันอยู่กับสิ่งตี้เป๋นมงคล นะ บ่กึ๊ดแต่เรื่องเนื้อหนังมังสาหมู่นี้นะ ถ้าพิจารณาจริงๆ แล้วมันบ่น่าฮะ มันบ่งามสักอย่างอะนะ พิจารณาจริง อย่างพุทธเจ้าได้พิจารณาเรื่องอสุภกรรมฐานเนี่ยก็ศรัทธา เป๋นเรื่องพิจารณาเรื่องความจริงนะ ผ่อหื้อหันตังในจริงๆ เนี่ย เช่น อย่าเพิ่งผ่อตี้เปลือกนอก เช่นบางครั้งเนี่ยเอาแป้งโปะเอานะ เห็นรอยตี๋นกา เห็นรอยเหี่ยวนะ นะ จะหันความจริง ยิ่งเปิดนะ เปิดหนังออกก็เป๋นเนื้อ เป๋นหยัง เป๋นตังใน มีแต่น้ำเลือดน้ำหนองนะ ตังในสะปะ มีแก่เรื่อง เปิ้นฮ้องว่า ของสกปรกตังนั้นน่ะ นะ สุมาเนี่ย มีแต่เรื่องขี้ตังนั้น ขี้นะ มีแต่ขี้นะ เฮาไปหลงขี้นะ อย่างขี้มูก ขี้ต๋า ขี้เขี้ยว ขี้ฟัน ขี้หัวนะ ตังในก็ขี้ตังนั้นนะ มีแต่ของเหม็นๆ เช่นเวลาเฮาถ่ายอุจจาระปัสสาวะน่ะ หื้อพิจารณาเถิงความจริงนั้นน่ะ มันจะบรรเทาเรื่องกามราคะนะ กามราคะ ยิ่งพิจารณาจริงๆ มันก็บ่ใจ้งามอะหยังเนาะ นะ พิจารณาแบบเนี้ยนะ แต่อย่างว่าแล้ว เวลามันมีอารมณ์นะ มันปรุงแล้วมันยากตี้จะดับได้ อารมณ์ชั่ววูบอะ เปิ้นว่านะ อารมณ์ชั่ววูบ นี่ อันนี้มาอู้เรื่องเปิดใจ๋ เปิดธรรมะ ธรรมชาติจริงๆ นะ โดยเฉพาะธรรมชาติของป้อจาย ของแม่ญิงเนี่ย ของแม่ญิงเนี่ย ธรรมชาติของแม่ญิงเนี่ยมันจะหมดก่อนของป้อจายนะ ป้อจายนี่ปู๊นละนะ แต่ก็บ่แน่เหมือนกั๋น แม่ญิงบางคนนะ เกี่ยวกับเรื่องกามารมณ์เนี่ยนะ แม่ญิงบางคน 70 80 ก็ยังมีอยู่ก็มีเนาะบางคน แต่บางคนเปิ้น โอ้ บ่เอาแล้ว หันหน้าเข้าวัดเข้าวา หันหน้าเข้าหาพระธรรมคำสอน พระรัตนตรัยนะ อยู่กับคุณงามความดี อยู่กับคุณศีลคุณตานละนะ เปิ้นบ่มายุ่งเรื่องนี้ เพราะว่ามันมีแต่โต้ษอะ มองหันเรื่องโต้ษ แต่ถ้ามีคู่ครองเข้าใจ๋นะ ก็บ่มีปัญหาเนาะ นะ บางคนก็ยังต้องก๋านเรื่องหมู่นี้อยู่ก็มีหรอ นะ เรื่องต้องก๋านเรื่องกามราคะนี่นะ ก็ยังมี แต่ป้อจายปู๊นละ จ๋นลมหายใจ๋สุดท้ายปู๊นละนะ ลมหายใจ๋สุดท้ายเถิงจะมี กามราคะตั๋วนี้นะ ซึ่งเป๋นกิเลสสังโยชน์ตี้พระอนาคามีละได้นะ ฉะนั้นคนตี้ละได้เกี่ยวกับเรื่องเพศสัมพันธ์นี่ระดับขั้นอนาคามีนะ ท่านผู้ฟัง อนาคามีจะละได้นะ กามราคะ และข้อต่อมาข้อตี้ห้าคือปฏิฆะ เนี่ย ก๋านกระทบกระทั่งจิตใจ๋ เช่นคนมาเล่าขวัญก็ดีนะ มานินทา มาชมก็ดี ท่านบ่ยินดีและบ่ยินร้ายนะ ปฏิฆะตั๋วนี้ท่านผ่านไปนะ พระอนาคามีเนี่ยนะ ใผมาชมท่านก็บ่ ยิ้ม เพียงแต่ยิ้มน้อยนะ เพื่อเอาใจ๋ศรัทธาเนาะ ใผมาด่าท่านก็บ่บึ้งโขด บ่โขดตอบนะ นี่ พระอนาคามีนะ ปฏิฆะตั๋วนี้คือกระทบกระทั่งจิตใจ๋ อะหยังก็ต๋ามเกี่ยวกับโลกธรรมตี้จะมาต้องท่านนะ ลาภยศสรรเสริญต่างๆ นะ บ่มีทำหื้อท่านหวั่นไหวนะ ท่านละได้นะ กระทบกระทั่งจิตนะ ความเครียดเคืองนะ จิตเครียดเคืองนะ จิตจะโขดอย่างหมู่นี้นะ ท่านละได้นะ ท่านละได้ ทั้งหมดทั้งมวลตี้กล่าวมาเป๋นก๋านขัดเกลาพัฒนาจิตใจ๋สู่ความเป๋นอริยบุคคลนะ เฮาจะสังเกตพระรูปใดต๋นใด เฮาก็เอาเนี่ย คุณธรรมตี้ต้านละกิเลสสังโยชน์ได้นะ ต้านป๊นได้เนี่ยนะ ไปตัดสินตุ๊เจ้านะ ศรัทธานะ แต่ถ้าเฮาบ่ได้บรรลุก็ยากตี้จะเฮาสังเกตได้ยากอยู่เนาะ เฮาต้องบรรลุไปตวยนะ คือพัฒนาตั๋วเก่าไปตวยนะ ดังตี้พุทธเจ้าว่า บุคคลที่ยังไม่บรรลุเนี่ย จะไม่สามารถ เปิ้นฮ้องว่า สามารถพยากรณ์ได้ว่ารูปนั้นเป็นพระอรหันต์ รูปนี้เป็นพระอรหันต์ นอกจากพระรูปนั้นจะเป็นนะ ถึงแม้เป็นเองก็บ่ฮู้ สามารถฮู้บุคคลอื่นได้หมดนะ เช่น มีพระอรหันต์บางรูปบางองค์เนี่ย สมัยพุทธกาลเนี่ย ฮู้เกี่ยวกับว่าใผจะไปเกิดตี้ไหน ไปโดยเคาะกะโหลกนะ เคาะกะโหลกศีรษะคนตี้ต๋ายแล้วเนี่ยนะ วังคีสะนี่กั๋นนะ พระวังคีสะเนี่ย ในสมัยก่อนนะ ประวัติพระวังคีสะตี้ไปเคาะกะโหลกว่า เอ๊ะ คนนี้จะไปไหนฮะนะ จะมีอยู่คนนึ่งแล้วเคาะแล้วบ่ฮู้อะนะ ไปถามใผ ใผมาก็บ่ฮู้ มีพระพุทธเจ้าต้านน่ะ ตี้สามารถเคาะแล้วฮู้ได้ เคาะหัวกะโหลกนี่นะ ว่าคนนี้ไปเกิดตี้ไหน ไป แล้วจะไปภพใด อะหยังเป๋นจะใดเนี่ยนะ สามารถฮู้ได้ จ๋นพระวังคีสะนี่ยอมรับนับถือความรู้ความสามารถของพระพุทธเจ้านะ ว่าผู้นี้มีเลิศตางปัญญาจริงๆ สัพพัญญูจริงๆ นะ ยอมรับนับถือเลยนะ ฉะนั้นบุคคลที่จะรู้ได้ต้องนะ ทำได้ ตั๋วเก่าต้องทำได้ก่อนนะ ประมาณนั้นนะ นะ จะมีข่าวดีก็ต๋าม ข่าวร้ายก็ต๋าม ต้านนิ่งนะ อุเบกขา เจริญอุเบกขา ต้านบ่หวั่นไหวนะ นิ่ง อนาคามี นี่ อนาคามีมีคุณธรรมห้าประก๋าน ละกิเลสสังโยชน์ได้ห้าประก๋าน อนาคามีละกิเลสสังโยชน์ได้ห้าประก๋าน พระอรหันต์ละตี้นี้นะ มาเถิงอุทธังภาคิยสังโยชน์นะ สังโยชน์เบื้องสูงตี้พระอรหันต์นี้ละได้ตึง 10 ข้อนะ ละได้ตึง 10 ข้อนะ ละได้ตึง 10 ข้อ ต่อข้อตี้หกเลย เพราะว่าห้าข้อเบื้องต้นนั้น พระอรหันต์ละได้แน่นอนนะ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส กามราคะ ปฏิฆะ นี่ พระอรหันต์นี่ละได้ละ เบื้องต่ำนี่นะ เบื้องต่ำห้าข้อเนี่ยละได้แน่นอน ทีนี้เรามาศึกษาดูว่าพระอรหันต์นี้ละข้อตี้หกคือหยังนะ ข้อตี้หก ข้อตี้หก รูปราคะ นี่ รูปราคะ ความชอบใจ๋ในรูปนะ ราคะแปลว่าชอบใจ๋ พึงใจ๋ ยินดีในรูป ในสิ่งตี้เป๋นรูปธรรมนะ เช่น หันธรรมชาตินะ เกี่ยวกับรูปนะ ก็ยินดีนะ เสียง กลิ่น รส โผฏฐัพพะเนี่ยเนาะ โดยเฉพาะรูปนะ สิ่งตี้เป๋นรูป ส่วนตี้เป๋นนามก็อรูปราคะ ข้อต่อมานะ เป๋นรูปราคะ เกี่ยวกับกำว่ารูปราคะเนี่ย ยินดีในรูปนะ พระอริยบุคคลต๋นอื่นๆ ก็ยังมีความยินดีในรูปราคะอยู่หรอนะ ในรูปอยู่ ยังชอบอยู่ คือชอบสวยๆ งามๆ ชอบความสะอาดเนี่ยเนาะ เนี่ย พระอนาคามีเป๋นต้นนะ เช่น หันวัดงามๆ เนี่ย ก็ยังมีความสุขยินดีแหละ ยังชื่นชมยินดีอยู่นะ หันศิลปะต่างๆ ตี้เปิ้นแป๋งเนี่ย ก็ยังชอบใจ๋อยู่นะ ชอบใจ๋นะ ก็ยังยินดีชื่นชมอยู่นะ อรูปราคะเนี่ย เกี่ยวกับนามธรรมเนาะ สิ่งตี้เป๋นนามธรรม ยินดีในสิ่งตี้เป๋นบ่ใจ้รูป ก็คือนามธรรมนะ ยินดีกับเรื่องนะ ความชื่นชมยินดีเนี่ยนะ ชื่นชมยินดี พระอรหันต์ท่านบ่ชื่นชมยินดีในนะ ในสิ่งตี้เป๋นนามธรรมตังหลายนะ ท่านสามารถละได้นะ อรูปราคะเนี่ยนะ หรือว่าชื่นจิตใจ๋ในเรื่องกับอัน เช่น เรื่องกับปฏิบัติธรรมหลุดพ้นบางอย่างนะ เช่นเวลาปฏิบัติธรรมนี้ก็เกี่ยวกับเรื่องสมาธิเนี่ยเนาะ นะ ความสมาธิเนี่ย คนตี้ปฏิบัติบ่อยๆ ก็จะมีความสุขกับความสงบนะ สงบจิตสงบใจ๋ มันเบาสบายนะ มันสงบใจ๋เย็นนะ ก็มีความสุข แต่พระอรหันต์นี้ท่านจะบ่ติดเพียงความสุขเต้าอี้นะ เกี่ยวกับความสุขเรื่องสมาธิ เรื่องอะหยังต่างๆ น่ะนะ ตี้จะเป๋นเรื่องนามธรรมนะ ท่านบ่ยินดี แม้แต่เป๋นสิ่งตี้ดีนะ แต่ท่านบ่ยินดีนะ แล้วข้อต่อมานะ ข้อต่อมา มานะนะ มานะ มานะ ความถือตั๋วว่าตั๋วสำคัญตั๋วเนาะ ว่าเฮาดีกว่านะ ถือว่าตั๋วเก่าเลิศกว่านะ หรือว่าตั๋วเก่าเสมอ มีคุณธรรมเต้าอี้นะ ต่ำกว่า สำคัญว่าสูงกว่านะ หรือว่าสูงกว่า สำคัญว่าต่ำกว่า อย่างแบบนั้น เปรียบเทียบอะนะ จะบ่เปรียบเทียบตั๋วเก่านะ ว่าบรรลุธรรมอย่างนั้นอย่างนี้นะ บ่มีมานะ ว่าเฮาเป๋นพระอรหันต์แล้วนะ หมู่นั้นแค่อนาคามี อย่างประมาณนั้น จะเปิ้นว่าด้อยค่า อย่าง จะบ่ด้อยค่า จะบ่ด้อยค่าคุณธรรมตังหลายตี้เป๋นอริยบุคคลนะ จะบ่ด้อยค่า คือบ่มีมานะนั่นเอง บางครั้งมีมานะในจิตในใจ๋ กำว่ามานะ ถ้าเป๋นภาษาไทยเปิ้นว่ามีความขยัน มีมุ่งมานะเนาะ แต่ภาษาบาลีเปิ้นว่าความคล้ายๆ จะถือตั๋วถือตนนะ เข้าใจ๋ว่าตั๋วเก่าเป๋นอย่างนั้นเป๋นอย่างนี้ ดีกว่า ประเสริฐกว่า เลิศกว่า ต่ำกว่า อย่างประมาณนั้น นั่นน่ะ ไปเปรียบเทียบนะ ลักษณะเปรียบเทียบเนี่ยเป๋นมานะอย่างนึ่งนะ มานะในตางธรรมะนะ ในตางธรรมะ พระอรหันต์นี่ละได้นะ ท่านจะบ่ไปด้อยค่านะ พระอริยบุคคลตังหลายตี้ต่ำกว่านะ ท่านจะบ่เย่อหยิ่ง ภาษาชาวบ้านนะ บ่เย่อหยิ่ง บ่เอ็น บ่ทำตั๋วหื้อตั๋วเก่าเป๋นคนนะ คือเป๋นคนตี้สามารถตี้ศรัทธาญาติโยมเข้าไปหาได้ง่าย เนี่ย แต่มี บางต๋น บางต๋นนะ ถ้าตุ๊เจ้า ถ้าศรัทธาญาติโยมบ่มีเงินหมื่นเงินแสน จะบ่หื้อเข้าเนี่ย จะบ่ครบละเนี่ยนะ เป๋นข่าว เป๋นข่าวเนี่ย ลักษณะนี้บ่ใจ้พระอรหันต์แล้วเนอะ นะ ต้องไม่มีถือตัวถือตนนะ บ่มีถือมานะนั่นเองนะ อุทธัจจะ ข้อต่อมาข้อตี้เก้านะ อุทธัจจะนะ จะบ่มีความฟุ้ง จิตของท่านจะบ่ฟุ้ง เพราะว่ามีสติ เจริญสติ เจริญสมาธิตลอดนะ พระอรหันต์จะมีสติ มีจิต จิตของท่านจะบ่ฟุ้งไปคิดปรุงแต่งอย่างต่างๆ ตี้มันเป๋นอกุศลตี้จะทำร้าย เพราะว่าท่านผ่านนะ ผ่านก๋านสั่งสมบารมีมามาก จ๋นทำหื้อหทัยจิตของท่านนี้ไม่ฟุ้งนะ จิตไม่ฟุ้งนะ จิตของคนธรรมดา โดยเฉพาะจิตตี้เป๋นสามัญชนทั้งหลาย ฟุ้งคิดเรื่องนั้นเรื่องนี้ เรื่องลูกเรื่องหลาน เรื่องก๋านเรื่องงาน เรื่องเงินเรื่องทอง เรื่องสะปะเรื่องนะ แม้แต่เรื่องละครเรื่องหยังต่างๆ ดูแล้วก็มาตุ๊กใจ๋ มาด่าคนนั้น มาด่าลูกด่าหลานเนี่ย จิตมาจากจิตฟุ้งอะนะ แต่พระอรหันต์นี่จิตบ่ฟุ้งนะ บ่มีอุทธัจจะ ไม่ฟุ้ง บ่ฟุ้ง เหมือนกับฝุ่นเนาะ มันปิวเนี่ยนะ จิตของคนเฮาตี้บ่ได้ฝึกฝนเป๋นสมาธิ มันจะฟุ้งแบบฝุ่นนะ ไปเรื่อยนะ บ่ฮู้มุ่งหมาย บ่มีจุดหมาย แต่พระอรหันต์นี่นิ่งนะ ซึ่งอยู่กับใน เปิ้นฮ้องว่าอยู่ในพรหมวิหารธรรมนะ อยู่กับเป๋นเครื่องอยู่ ธรรมเป๋นเครื่องอยู่นะ ของพระอรหันต์ ของผู้ประเสริฐ พรหมวิหารธรรมนะ อยู่กับเมตตา อยู่กับกรุณานะ โดยเฉพาะอยู่กับอุเบกขานะ อุเบกขานิ่งนะ จิตนิ่ง ลักษณะนี้เป๋นจิตของพระอรหันต์เนาะ นะ ต๋ามตี้ได้ศึกษามา ท่านผู้ฟังทั้งหลาย ฟังไปแล้วอาจจะแย้งในจิตในใจ๋ก็โทรมาเน่อ 053-114-332 วันนี้อู้เรื่องก๋านพัฒนาจิตของเข้าสู่เป๋นพระอริยบุคคล เฮาสามารถจะเปรียบเทียบเทียบเคียงได้ว่าพระรูปไหนเป๋นพระอรหันต์ พระรูปไหนเป๋นอนาคามี พระรูปไหนเป๋นสกทาคามี พระรูปไหนเป๋นโสดาบันนะ แล้วย้ำแหมกำนึ่ง ตราบใดตี้พระสงฆ์สามเณรยังไม่บรรลุเถิงพระอนาคามี ก็ยังมีเรื่องราวกับสีกา เรื่องต่างๆ ตี้ผิดวินัยอยู่ ฉะนั้นนะ ฉะนั้นก็หื้อทราบความเป๋นจริงว่า ตราบใดตี้ยังจิตยังบ่พัฒนาเถิงขั้นเป๋นอริยบุคคลแล้วก็ยังทำผิดเรื่อยไป ฉะนั้นในหลักของชาวพุทธก็ตึงหื้อพัฒนาเรื่องจิตใจ๋ หื้อพัฒนาไปเถิงอริยบุคคลนะ บ่ว่าจะเป๋นใผก็สามารถพัฒนาได้นะ ศรัทธาอุบาสกอุบาสิกาอยู่ตี้บ้านก็พัฒนาหื้อเถิงขั้นเป๋นอริยบุคคลได้ เพราะว่าอริยบุคคลสามารถตี้คนตังหลายจะพัฒนาตั๋วเก่าหื้อเถิงขั้นนี้ได้นะ ตี้สำคัญบรรลุเถิงพระอรหันต์นะ บรรลุเถิงนิพพานนะ นิพพานซึ่งเป๋นธรรมชาติ เป๋นข้อ เป๋นเป้าหมายของชีวิตของคนเฮานะ ของชาวพุทธ หรือของชาวโลกนะ นิพพาน นิพพาน ซึ่งเป๋นคำนะ เป๋นธรรม ธรรมชาติ เป๋นธรรมะนะ ตี้ผู้ปฏิบัติเถิงแล้วนะ จะฮู้ด้วยตนเอง แต่ในฐานะอาตมาเฮียนบาลีมาก็ขอแป๋กำว่านิพพานนะ นิพพานหื้อศรัทธาฟัง มาจากนิ แปลว่าไม่ นิ นิเนี่ยแปลว่าได้หลายอย่างนะ นิเข้าลง นิไม่มีออก นิไม่มีและนิออก นิแปลว่าออกก็ได้ ไม่มีก็ได้นะ นะ ไม่มีก็ได้นะ แปลว่าเข้า แปลว่าลงก็ได้ นิเนี่ยนะ เช่นเข้าสมาบัติ นิโรธสมาบัติเนี่ย นิโรธะเนี่ย เข้านะ เข้าสมาบัติ ภานะ แปลว่ากิเลส แปลว่ากิเลสร้อยรัด กิเลสบ่วงกิเลสนะ กิเลสตี้มารัดรึงนะ วานะตั๋วนี้นะ แปลว่าป่าเถื่อนก็ได้นะ วนะ วนะป่านะ ป่า กิเลสคือป่านะ ศรัทธาตี้ฮู้เรื่องบาลีก็ ใผฮู้กำแปลว่า แปลของนิพพานก็มาเสริมเพิ่มเติมก็ได้เน่อนะ ฉะนั้นคนตี้บ่มีกิเลสร้อยรัด กิเลสผูกมัดใจ๋ กิเลสเนี่ย สังโยชน์กิเลสตี้กล่าวมาตึง 10 ข้อนี่ก็ได้ มันก็ขึ้น มันก็เกี่ยวข้องกับโลภโกรธหลงนั่นแหละ ราคะโทสะโมหะอยู่ในนี้แหละ ตั๋วใหญ่ๆ เนี่ยนะ นะ บ่มีสิ่งเหล่านี้ในจิตในใจ๋นะ ก็ถือว่าบรรลุนะ บรรลุนิพพานนะ บรรลุในของความเป๋นสามัญชนก็ได้เนาะ นะ วันไหนตี้เฮาบรรลุนิพพานนะ เอาเป๋นนิพพานของชาวบ้านนะ นิพพานของชาวบ้าน วันไหนเย็นใจ๋สบายใจ๋นะ บ่มีความโขดเกลียด เกลียดชังเกิดขึ้นในจิตใจ๋เนี่ย วันนั้นนิพพานเน่อศรัทธานะ บ่มีด่ากั๋น บ่มีวุ่นวายนะ บ่มีความเดือดร้อนในจิตในใจ๋เนี่ยนะ ความสงบเย็นเบาสบายใจ๋เนี่ย วันนั้นเฮาบรรลุนิพพานแล้วนะ ในฐานะเขานิพพานของชาวบ้านนะ บางท่านว่า โอ้ จะมาอู้เรื่องนิพพาน มาด้อยค่านิพพานขนาดนั้นกา แต่ความหมายจริงๆ เนี่ยเนาะ นะ มันมาจากอริยสัจสี่ คือมรรคมีองค์แปดนะ มรรคมีองค์แปดนะ มีศรัทธาญาติโยมโทรมาละนะ เจริญพร เจ้า นมัสการเจ้า เจริญพร มาจากไหนน้อ อ๋อ โยมฟังอยู่ตี้บ้าน มาจากสันก๋ำแปงเจ้า สันก๋ำแปงเนาะ ฟังชัดเจนก่อ เจ้า ชัดเจนเจ้า บ้านโยมคนนึ่งตี้ฟุ้งซ่าน ฟัง ก่ำลัง แต๊นะต้าน เป๋นแบบใจ๋บ่นิ่งอะ ก็เหนื่อยเหมือนกั๋น แต่ว่าก็พยายามดูใน อะหยังก็จะฟัง ฟังพระเปิ้นแนะนำ แล้วก็อยากจะเอามาปฏิบัติอะเจ้า พยายามอยู่ ก็โยมข้องตี้ไหนก็ปฏิบัติต๋ามนั้นนะ ครูบาอาจ๋ารย์สอนเช่นพุทโธก็เอาพุทโธก็ได้ ถ้ามันนิ่งนะ ถ้ายุบหนอพองหนอ ใจ๋มันนิ่งก็เอาต๋ามนั้น หรือจะนับลูกประคำ นับแล้วใจ๋มันนิ่งก็เอาอันนั้นนะ หรือว่าจะปฏิบัติต๋ามสติปัฏฐานสี่นะ เช่น รู้ลมหายใจ๋นะ หายใจ๋ คือใจ๋อยู่ตี้ลมนะ เอาใจ๋มาอยู่ตี้ลม บ่ต้องไปเซาะอุปกรณ์หยังนะ หายใจ๋เข้าก็ หลายอย่าง แต่ว่าลมหายใจ๋นี่ดี ดีเจ้า ดีเลย ดีเยอะกว่าอย่างอื่นเนาะ เจ้า ซึ่งเป๋น คือมันก็ดีหมดนะเจ้า แต่ว่าเฮาจะทำได้นักได้น้อยอะเจ้า ก่ำลังฝึกอยู่ เจ้า มากเจ้า นมัสการค่ะนะเจ้า เจริญพร เจริญพร ขอบคุณเน่อตี้โทรมา เจ้า สนทนาธรรมตวย ธรรมชาติของคนก็ฟุ้งกั๋นหมดละ ถ้าบ่มีธรรมะนะ ควบคุม คือสมาธิกับและสติเนี่ย สองข้อเนี่ยเป๋นสองข้อธรรมตี้อยู่ในมรรคมีองค์แปดนะ ศรัทธาก็ เฮาในฐานะชาวพุทธก็นำธรรมะคือสติและก็สมาธิเนี่ยมาพัฒนานะ ภาษาพระเปิ้นฮ้องว่าภาวนา ภาวนาก็คือพัฒนา พัฒนาหยังก็คือพัฒนาจิตใจ๋ จิตใจ๋เฮาเป๋นหยัง มันฟุ้งนะ ฟุ้ง มันซัดส่ายไปเรื่อย เหมือนกับนะ อะหยังอะ เหมือนกับลมตี้พัด อันนั้นพัดนี่มันก็ไปต๋ามลมเนี่ย ลมพัดไปตางใดมันก็ไปตางนั้น จิตใจ๋ก็เหมือนกั๋นนะ เนี่ยจะใดบ่หื้อจิตใจ๋มันไปตวยนะ ตวยกระแสอย่างต่างๆ เสียงกลิ่นรสนะ รูปเสียงกลิ่นรสนะ มันก็ไปตวยนั่นแหละ ไปตวยอายตนะตี้สัมผัสนะ ฟังเสียง เสียงนั้นก็ทำหื้อใจ๋ไปตวยเสียงนะ อย่างศรัทธาก่ำลังฟังเสียงอยู่เนี่ย ใจ๋ก็มานะ สู่ธรรมะของพระพุทธเจ้า ก็เป๋นก๋านน้อมจิตมาสู่ตี้ดีนะ ทำหื้อจิตสงบนะ ฟังไปแล้วก็พิจารณาธรรมไปตวย ทำหื้อใจ๋มันจะอยู่กับธรรม อยู่กับคุณงามความดีเนาะ เวลาใจ๋เฮาฟุ้งด้วยเหตุผลอย่าง เหตุปัจจัยหลายๆ อย่างเนาะ เรื่องเ กี่ยวกับเรื่องปัญหาชีวิตกา เรื่องลูกเรื่องหลาน เรื่องก๋านเรื่องงาน เรื่องต่างๆ เรื่อง แม้แต่ดูสื่อ มีข่าวคราวกับเรื่องพระสงฆ์องค์เจ้าก็ทำหื้อใจ๋เฮาฟุ้งเหมือนกั๋น กึ๊ดต่างๆ นานา กึ๊ดวิเคราะห์วิจารณ์ กึ๊ดนะ ตำหนิ กึ๊ดจัง กึ๊ดอะหยัง หลายอย่าง อารมณ์มันก็เกิดขึ้นเนาะ ทำหื้อจิตมันฟุ้งนะ มันฟุ้ง มันเดือดนะ วิธีหลักตางพุทธศาสนา วิธีแก้ความฟุ้งนะ เปิ้นฮ้องว่าอุทธัจจะกุกกุจจะเนาะ ฟุ้งนะ ฟุ้งซ่านรำคาญนะ อารมณ์ตี้ก้าย อารมณ์ตี้เบื่อหน่ายหมู่นี้ก็เกิดขึ้นทั้งนั้นแหละ แต่ก็ดีตี้เฮาโชคดีเกิดในพุทธศาสนา พุทธเจ้าฮู้เกี่ยวกับธรรมชาติของจิตใจ๋ ว่าจะมีวิธีหื้อใจ๋มันอยู่กับนะ ข้อปฏิบัติตี้พุทธเจ้าได้สอนไว้เนี่ยจะใดนะ ก็ถือว่าโชคดีแล้วตี้เกิดมาพบพุทธศาสนานะ ก็วิธีง่ายๆ ตี้อยู่กับบ้านเนาะ อยู่ตี้ไหนก็ได้นะ อยู่กับก๋านกับงานเฮาก็นะ เวลาเฮาฮู้สึกว่ามันฟุ้งมันซ่าน ก็นึกเถิงลมหายใจ๋ ภาษาพระเปิ้นว่าอานาปานสตินะ นึกเถิงลมหายใจ๋เข้าออกนะ หายใจ๋เข้าฮู้ หายใจ๋ออกฮู้นะ เฮาก็จะได้มีสตินะ สติไปโดย สมาธิไปโดย สติคือระลึกฮู้นะ เออ เฮากำลังนะ อยู่กับก๋านกับงานนะ อยู่กับลมหายใจ๋นะ เพราะว่าจิตมันสงบแล้วมันก็นะ สติมันดึงมาแล้วก็ทำหื้อสงบนะ สงบจาก อันจริง จิตมันบ่สงบหรอกนะ แต่หื้อมันอยู่กับธรรมนะ เพราะว่าธรรมชาติของจิตเนี่ยมันก็กึ๊ดไปเรื่อยนะ กึ๊ดสะปะสะเปดนะ เพราะว่ามันเป๋นนามธรรมนี่ มันบ่เป๋นตั๋วเป๋นตน เป๋นรูปเป๋นร่างเนาะ มันบ่หันยาก แต่เฮาจะสังเกตได้โดยนะ โดยตี้เฮาอาศัยเครื่องมือนะ เครื่องมือนี้ก็คือธรรมะนะ เครื่องมือคือสติสมาธินี่แหละนะ สติคือดึงมานะ ดึงจิตตี้มันฟุ้งไปน่ะนะ มันฟุ้งไปไหน มันไปไก๋ไปใก้หม่องใดน่ะ ดึงมันมาอยู่ตี้ลมหายใจ๋นะ ดึงมันมาอยู่ตี้ก๋านงานนะ ขณะเฮาทำงานน่ะนะ เพราะว่ายิ่งเฮาทำงานนี่ยิ่งอันตรายนะ ถ้าบ่มีสติ บ่มีสมาธิเนี่ย ทำก๋านทำงานอาจจะผิดพลาดได้นะ มืออาจจะปุดจะขาดก็ได้ ถ้าเป๋นเครื่องจักรเครื่องยนต์เนาะ ทำก๋านทำงานอยู่นะ อันตรายนะ งานก็จะบ่สำเร็จ คนก็บ่สำราญ งานบ่สำเร็จละ เพราะว่าเฮาขาดสติ ขาดสมาธินะ ซึ่งสมาธิสตินี่เป๋นธรรมะตี้คุ้มครองจิตใจ๋ของเฮา คุ้มครองชีวิตของเฮาไว้ได้นะ คนตี้หมั่นก็จะหันนะ ก็ถือว่าคนนั้นหมั่นพัฒนาจิตใจ๋ จิตใจ๋อยู่กับคุณงามความดี พุทธเจ้าบอกอยู่กุศลนะ นึกเถิงสิ่งตี้ดีงามนะ คนตางล้านนาก็หื้ออยู่กับเมตต๋า มันก็สอนเมตต๋า ต่อไปแผ่เมตต๋าเน่อนะ หื้อจิตมันอยู่กับเมตต๋า เมตต๋าก็คือความปรารถนาดีต่อกั๋น ความฮักกั๋นนะ นะ คือเมตต๋า คนในครอบครัวสามีภรรยาฮักกั๋น ก็เป๋นคุณธรรมตี้หื้อนะ ชีวิตในครอบครัวร่มเย็นเป๋นสุขนะ ครอบครัวใดขาดเมตต๋านะ จิตขาดเมตต๋านะ บ่มีเมตต๋าภาวนานะ บ่เจริญ บ่พัฒนาเรื่องเมตต๋านะ ครอบครัวนั้นก็จะอยู่ร้อนอยู่ไหม้นะ อยู่ยากอะนะ บ่อยู่บ่ม่วนเนาะ ภาษากำเมืองอยู่บ่ม่วน ฉะนั้นธรรมะกำสอนนะ ธรรมะคือกำสอนนะ ศาสนาคือกำสอนนะ กำสอนตางพุทธศาสนา จึงเป๋นปัจจัยสำคัญในก๋านดำเนินชีวิตขาดบ่ได้ ก็เป๋นน่าเป๋นห่วงอยู่คนแต่ก่อนนะ คน หรือว่าคนปัจจุบันเนี่ยเนาะ โดยเฉพาะคนปัจจุบันนะ ละอ่อนยุคปัจจุบันบางคนหันหน้าหันหลัง บ่ใจ้หันหน้านะ หันหลังหื้อศาสนา ว่าศาสนานี่มันนะ บ่มีประโยชน์อิหยังประมาณนั้นน่ะนะ บ่หันความดี บ่หันประโยชน์จากศาสนา ก็คือหันหลังหื้อนะ เลยบ่สนใจ๋ ต่อไปเขาก็คงจะมากิ๋นแหนงเมื่อลูน โอ้ ฮู้จะอี้เฮา มาพัฒนา มาศึกษาคำสอนตางพุทธศาสนานำไปใจ๊กับชีวิตประจ๋ำวัน เพราะว่า กำสอนตางพุทธศาสนาเนี่ย เหมือนกับภาษาก๋านเมืองว่า กิ๋นได้ มันกิ๋นได้ มันใจ๊ได้นะ กิ๋นได้ตลอด ใจ๊ได้เป๋นประโยชน์ตลอดนะ ทุกลมหายใจ๋เลย อยู่กับศาสนาตังนั้นนะ อานาปานสติเนี่ยนะ เวลาเฮามีปัญหาก็เนี่ย มาเจริญ เฮาคล่อง หรือว่าเฮาปฏิบัติแบบใดตี้มันทำหื้อใจ๋มันสงบนะ ใจ๋มันสบายนะ ก็ทำได้ เพราะว่าเป๋นกุศโลบายหื้อจิตสงบไงนะ สมถะแปลว่ากุศโลบายทำให้จิตสงบ วิปัสสนาทำให้จิตที่พัฒนาจิตให้มีปัญญานะ วิปัสสนาแปลว่ารู้แจ้งเนาะนะ เช่น เวลาเฮาเจริญสตินะ เช่น อานาปานสติเนี่ย เฮาได้ทั้งวิปัสสนาและสมถะนะ ได้ทั้งสมาธิโตย ได้ทั้งปัญญาโตยอะนะ เฮาสังเกตว่าลมหายใจ๋เข้า ลมหายใจ๋ออกนะ มันเกิดๆ ดับๆ นะ หายใจ๋เข้าไปก็หายใจ๋ออกมา หายใจ๋ออกมา หายใจ๋เข้าไป แตนกั๋นไป แตนกั๋นมา เกิดๆ ดับๆ เป๋นอนิจจัง ทุกขัง อนัตตา พิจารณาเถิงหลักของวิปัสสนาได้เลยนะ แล้วก็นึกเถิงจิตของเฮา ขณะตี้มันกึ๊ดเรื่องต่างๆ มันก็ดับ เกิดดับ เกิดดับนะ ก็หันอนิจจัง ทุกขัง อนัตตา หันธรรมชาติ หันสัจธรรมนะ หันสัจธรรมของธรรมะได้นะ ของธรรมะได้ อู้ไปอู้มาเกี่ยวกับเรื่องก๋านพัฒนาจิตใจ๋ ขัดเกลากิเลสของพระอริยบุคคล ข้อตี้ 9 นะ ข้อตี้ 9 คืออุทธัจจะ คือความฟุ้งซ่าน พระอรหันต์นี่บ่มีความฟุ้งซ่าน ข้อสุดท้ายพระอรหันต์จะบ่มีนะ อวิชชา มีแต่วิชชานะ อวิชชาบ่มีในความเป๋นพระอรหันต์นะ อวิชชานี่เป๋นตั๋วต้นเหตุเลย เป๋นตั๋วกิเลส เป๋นปัจจัยแรกเลยแหละ ถือว่าเป๋นปัจจัยสำคัญ ทำหื้อเกิดหลายๆ อย่าง อวิชชาปัจจยา สังขารา สังขาราปัจจยาเนี่ย ในปฏิจจสมุปบาทนะ ความไม่รู้นะ โดยเฉพาะไม่รู้ความจริงเนี่ย บ่รู้สังขาร ไม่รู้ความจริงของสังขารนะ ไม่รู้ในอริยสัจนี่แหละนะ อริยสัจสี่ ไม่รู้ในทุกข์ ไม่รู้ในสมุทัย ไม่รู้ในนิโรธ ไม่รู้ในมรรคนะ ทุกข์นะ ทุกข์มี เฮามีหน้าตี้รู้ กำหนดรู้นะ กำหนดฮู้ว่า เออ อันนี้เป๋นทุกข์เนาะนะ ร่างก๋ายจิตใจ๋ของเฮาเป๋นทุกข์นะ เป๋นทุกข์ คือสภาพมันทนบ่ได้นะ มันเป๋นทุกข์ นี่ รู้แบบนี้ รู้สมุทัยนะ สมุทัยกำหนดละเนาะ ละนะ มีหน้าตี้จะละ แต่ทุกข์นี่กำหนดรู้ว่า เออ นี่เป๋นทุกข์เนาะ นี่ ตี้สำคัญ สมุทัยเนี่ย ต้องฮู้ว่าจะต้องละมัน เพราะว่ามันทำหื้อเกิดทุกข์ไงนะ สมุทัยเป๋นสาเหตุทำหื้อเกิดทุกข์นะ ต้นเหตุทำหื้อเกิดทุกข์ ต้นเหตุทำหื้อเกิดทุกข์มาจากหยัง ก็มาจากความอยาก ความอยากนี่มาจากหยัง ต้นแท้ๆ ก็คือมาจากอวิชชา บ่ฮู้นะ มันเลยเป๋นทุกข์นะ เพราะบ่ฮู้มันอยากเพราะบ่ฮู้ไงนะ ถ้าฮู้แล้วจะบ่อยากนะ จะบ่อยากนะ แม้แต่บ่อยากเกิดเนี่ย เป๋นอวิชชานะ ความไม่รู้นะ สมุทัย ความอยากเนี่ย อยากเป๋นนั้นเป๋นนี้เนี่ย เป๋นตั๋วเหตุทำหื้อเกิดทุกข์ วงเล็บทุกข์ใจ๋เนี่ยนะ ทุกข์ใจ๋ แต่ถ้าทุกข์ก๋ายนี่มันเป๋นธรรมชาติอยู่แล้ว มันเป๋นธรรมชาติตี้ทนสภาพเดิมบ่ได้นะ ร่างก๋ายของเฮาเนี่ยมันทนสภาพเดิมบ่ได้นะ แม้แต่ความคิดจิตใจ๋ก็ทนสภาพเดิมบ่ได้ แต่ว่ามันมีตี้จะทำหื้อใจ๋บ่เป๋นทุกข์ได้อะนะ มันมีธรรมะตี้วิธีแก้นะ ทั้งตี้ร่างก๋ายของเฮาเจ็บเป๋นเอ็นอุ่นก็ต๋ามนะ ถ้าเฮา ใจ๋เฮาบ่ตุ๊กข์ตวยเนี่ย เฮาก็สามารถสุขได้เนี่ยนะ ป๊นจากตุ๊กข์ได้นะ ตี้เฮาตุ๊กข์ได้นะ มาจากจิตใจ๋นั่นเอง ต้นนะ สุขก็ต๋าม ตุ๊กข์ก็ต๋าม มาจากจิตใจ๋ จิตใจ๋มันเป๋นต้นเหตุนะ ทำหื้อเกิดฮู้นะ สัมผัสนะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นะ สัมผัสแล้วทำหื้อเกิดวิญญาณนะ เกิดสัมผัส เกิดเวทนาก่อน เกิดเวทนานะ เวทนา เวทนานี่ก็คือตั๋วสุขและทุกข์นั่นเองนะ ตั๋วทุกข์และทุกข์นะ ถ้าอู้เรื่องหมู่นี้ยิ่งลึกไปใหญ่เลยนะ เรื่องปฏิจจสมุปบาทนะ มันเป๋นเรื่องนามธรรม เรื่องจิต เรื่องใจ๋เนาะ เรื่องใจ๋ เรื่องปฐมเหตุของความเกิดทุกข์เลยทีเดียวละนะ เกิดปฐมเหตุเรื่องความเกิดทุกข์ ปฏิจจสมุปบาท แต่ตะกี้อู้เรื่องกิเลสสังโยชน์ ข้อสุดท้ายเรียกอวิชชาเนี่ยนะ พระพุทธเจ้าของเฮาเนี่ย พระอรหันตเจ้าตังหลายนะ ต้านละได้เลยนะ ละได้นะ เบ็ดเสร็จเด็ดขาดนะ มีแต่วิชชาอยู่ในหทัยของพระองค์ มีแต่ความฮู้นะ วิชชานี่ฮู้ ฮู้ในทุกข์ ในสมุทัย ในนิโรธ ในมรรคนั่นแหละนะ ทุกข์คือตั๋วผลนะ ผลมาจากเหตุคือสมุทัยนะ ตี้เป๋นทุกข์อยู่ทุกวันนี่ก็มาจากความอยากนะ สมุทัยความอยากนะ ต้นตอจริงๆ ความอยากมาจากอวิชชานะ อวิชชา อวิชชาเพราะบ่ฮู้จึงอยากนะ ถ้าฮู้แล้วจึงบ่อยาก ฮู้ว่า โอ้ มันเป๋นโต้ษแล้วเนี่ย เจ้นฮู้ว่าอันนี้มันเป๋นโต้ษ ทำหื้อร่างก๋ายนะ เป๋นโรคเป๋นภัยเนี่ย ก็หมดอยากละนะ หมดความอยากนะ เพราะว่าฮู้แล้วลอนะ หรือว่าฮู้ว่าไฟนี่มันฮ้อนนะ ก็บ่อยากจะยุบมันละ แต่ก่อนมีความอยากจะยุบผ่อว่ามันจะฮ้อนหรือบ่ฮ้อน อย่างประมาณนั้น มันจะเป๋นจะใด เมื่อยุบไปแล้วมันฮ้อน โอ้ มันเบาแล้วนะ บ่อยากยุบมันละ นี่ ฮู้ เพราะว่าฮู้แล้วลอ มันฮ้อนอะเนาะ นะ ฮู้แล้วมันเป๋นสาเหตุทำหื้อมือมันปอง มันไข้ มันเจ็บ มัน เพราะไปยุบไฟ นี่ นะ ฮู้สาเหตุของมันแล้ว นี่ คือมีวิชชาฮู้แล้วนะ วิชชา วิชชา ถ้ามีอะนี่คือบ่ฮู้ บ่ฮู้ ก็เลยอยากนะ ก็เลยอยากอันนั้นอยากอันนี้สะปะนะ เจ้นบางคนมีความอยากเนาะ อยากมีอันนั้น อยากมีอันนี้ อยากมีบ้านหลังใหญ่ๆ พอมีไปแล้วก็ เอ๊ะ ก็อย่างเก่าแล้วนะ มันเพียงแค่เป๋นตี้บังฝนบังแดดนะ แต่บางคนมีความอยาก อยากใหญ่ อยากได้ใหญ่ๆ หลังใหญ่ๆ งามๆ นะ ไปกู้หนี้ยืมสินก็เป๋นตุ๊กข์นะ มาแหมนะ ต้องเป๋นหนี้นะ อีนาทานังทุกขังโลเกนะ เป๋นทุกข์ เป๋นทุกข์แล้ว เพราะว่าความอยากนะ อยากมีรถ อยากมีนั่น อยากมีนี่ สะปะอยากนะ มันเป๋นเหตุทำหื้อเกิดตุ๊กข์ใจ๋นะ ตุ๊กข์ใจ๋ ตุ๊กข์ก๋ายไปตวยนะ ต้องดิ้นรน ต้องเซาะหาก๋านหางานทำ หาเงินหาทอง มาสนองความอยากนะ สนองความอยาก แต่ถ้าเฮาทำด้วยความตี้ฮ้องว่าฉันทะเนี่ย มันตรงข้ามกับความอยากเนอะ นะ ต้องเข้าใจ๋ว่าความอยากมีสองอยากนะ ถ้าอยากดีเปิ้นฮ้องว่าฉันทะ ถ้าอยากบ่ดีเปิ้นฮ้องว่าตัณหา เนี่ย ถ้าเฮาเดินทางไปต๋ามตางของฉันทะนี่บ่มีปัญหาละ นะ อยากในกุศล ถ้าอยากในอกุศลนี่ยุ่ง เป๋นปัญหาตันทีนะ เป๋นตุ๊กข์ตันที ถ้าดำเนินไปต๋ามฉันทะ ฉันทะนี่เป๋นความอยากฝ่ายดีนะ ความอยากฝ่ายดี แต่ตัณหาความอยากฝ่ายตี้บ่ดีนะ เป๋นปัญหา เป๋นความตุ๊กข์นะ เป๋นปัญหา เป๋นความตุ๊กข์ นะ เป๋นความตุ๊กข์นะ ความอยากเป๋นต้นเหตุ และความดับตุ๊กข์นะ ความดับตุ๊กข์เปิ้นฮ้องว่านิโรธนะ กำว่านิโรธกับนิพพานเนี่ย มีความหมายอันเดียวกั๋น เพราะว่ามันเป๋นจื้อฮ้องแตนกั๋นเนาะ ฮ้องแตนนิพพานนะ นิโรธก็คือนิพพาน นิพพานก็คือนิโรธนั่นแหละนะ นิโรธ นิโรธก็มาจากนอหนูสระอินะ แปลว่าไหม้เหมือนกั๋นนะ นะ อรุชะ ในความเสียดแทง อะหยังมาเสียดแทง กิเลสเสียดแทง เมื่อแปลความหมายแล้วก็คือบ่มีกิเลสเสียดแทงใจ๋ บ่มีความโลภความโกรธมาเสียดแทงจิตใจ๋ได้นะ บ่มีตัณหาความอยากมาเสียดแทงได้เนี่ย คือนิโรธ มันดับละนะ ตัณหามันดับ อะหยังดับ หลายๆ อย่างดับ กิเลสต่างๆ มันดับ เพราะบรรลุเถิงนิโรธ บรรลุเถิงนิพพานนะ ความกิเลสทั้งหลายมันดับนะ จิตใจ๋ก็เบาสบายนะ เจ้นญาติโยมเวลามีความโขดมันเกิดขึ้นเนี่ยนะ ลองถามตั๋วเก่าว่ามันสบายก่อ มันม่วนก่อ บ่มีใผม่วนกับความโขด มันก็บ่มีใผม่วนกับความจังนะ ความเกลียด ความริษยา อาฆาตมาดร้ายต่างๆ เนี่ย มันบ่เกิดประโยชน์กับชีวิตเลย มีแต่โต้ษทั้งนั้นน่ะนะ แต่คนก็ยังไปหลงใหลคลั่งไคล้มัน ยังไปชื่นชมมันน่ะนะ นะ ยังไปหลงกลมัน ยังเป๋นทาส ตกเป๋นทาสของมันน่ะ ทาสกิเลสนะ กิเลสมันเขหื้อเฮาทำ เขหื้อเฮาอู้ เขหื้อเฮาเยียะทุกอย่างนะ ทำหื้อเป๋นเหตุ ทำหื้อเกิดความตุ๊กข์นะ มันบ่บรรลุนิพพานกั๋นนะ มันบ่บรรลุนิพพาน ดังนั้นในฐานะชาวพุทธก็นะ โชคดีแล้วตี้เฮามีพระพุทธศาสนาสอนเรื่องอริยสัจสี่ โดยเฉพาะมรรคมีองค์แปดเนี่ยนะ สอนหื้อคนเฮาได้ป๊นจากตุ๊กข์ ได้แก้ปัญหาชีวิตได้นะ มีคำตอบเสมอ วันนี้อู้ไปอู้มาเวลาก็หมด หมดเวลา ขอนำรายการจากท่านผู้ฟังไปก่อน วันพุธหน้าปะกั๋นใหม่ วันนี้ขอเจริญพร